إلى يوم الدين، أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މިއަދު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ވަރަށް މުހިއްމު މައުޟޫޢަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ އަޅުގަނޑުމެން ލައްވާފަވަނީ އެތައް ގޮތަކުން އެކަކު އަނެކަކަށް ޙާޖަތްތެރިވާ ގޮތަކުން، އެކަކު އަނެކެއްގެ ބޭނުން ކޮންމެސް ހައިސިއްޔަތަކުން ޖެހޭ ގޮތަކުން. މުޖްތަމަޢަކީ ވިޔެފައިވާ ފޭރާމެއް ފަދައިން އެކެތި އަނެކެއްޗާ ގުޅި ލާމެހިފައިވާ އެއްޗެއް. ފޭރާން އޭގެ އެއްފަށް މަތިން އަނެއްފަށް ދަށުން މިހެން ގޮސް ވިޔެފަ ހުންނަ ފަދައިން، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މިވަނީ އެކަކު އަނެކަކާ ގުޅި ލާމެހިފަ. އެއްވެސް އިންސާނަކު ނުވޭ އެއީ މުއްސަންޖެއްކަމުގަ ވެސް ފަޤީރެއްކަމުގަ ވެސް އަނެކުންގެ ޙާޖަތަށް ބޭނުން ނުވާނެ. ކޮންމެ އިންސާނަކު ވެސް އަނެކާއަށް ޙާޖަތްތެރިވެގެންވޭ. މުއްސަނދިން މުއްސަނދިވެފަވަނީ ފަޤީރުން އެމީހުންގެ މުދާ، އަދި އެހެނުން ވެސް ޙާޖަތްތެރިން އެމީހުންގެ މުދާ ގަނެ އެމީހުންނަށް ފައިސާ ދިނީމަ. ހަމައެހެން މުއްސަނދިން ވެސް އަނެކާގެ އަތުގަ މުދަލަށް ބޭނުންވެ، އަނެކުންގެ ފަރާތުން އެމީހުންގެ އެހީތެރިކަމަށް ބޭނުންވޭ. ކޮންމެ އިންސާނަކީ ވެސް ކޮންމެސް ހައިސިއްޔަތަކުން އަނެއް އިންސާނެއްގެ ފަރާތުން އެހީތެރިކަމަށް ބޭނުން ޖެހޭ މީހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މަޢީޝަތު ބައްސަވާފަވަނީ މިގޮތަށް. އަބަދުވެސް އިންސާނުންނަކީ އެކަކު އަނެކަކަށް އެހީތެރިކަމާ އެކުގަ އުޅޭ ބައެއް ގޮތުގަ. އެމަ އަޅުގަނޑުމެންނަކީ އިސްލާމުން ކަމުގަ ވީ ހިނދުގަ މި އެހީތެރިކަން މާ ބޮޑަށް އެބަ ލާޒިމް ކުރޭ. އެއީ މުސްލިމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ސިފަކުރައްވާފަވަނީ އެމީހުންނަކީ އަޚުންތައް ގޮތުގަ، އެއްބަނޑު އެއްބަފާ ބައެއް ގޮތުގަ. އަދި ކޮބާތޯ އެއްބަނޑު އެއްބަފާ ކަމުގެ ގުޅުމަށް ވުރެވެސް ހަގީގަތުގަ އީމާންކަމުގެ ގުޅުމަކީ މާ މަތިވެރި ގުޅުމެއް. އިންސާނީ ވަންތަކަމުގެ ގުޅުން އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރޭ އެއް އިންސާނަކު އަނެއް އިންސާނަކަށް އެހީތެރިވުން. ޢަޤީދާ ގުޅުން އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރޭ ޢަޤީދާ ގޮތުން އަޅުގަނޑުމެންނާ ގުޅިފާ ފަރާތްތަކަށް ޚާއްޞަ އެހީތެރިކަމެއް ފޯރުކޮށްދިނުން. އެއީ އިސްލާމީ އަޚުވަންތަކަމުގެ ތެރޭގަ. އެމަ އަޅުގަނޑުމެން ހަގީގަތުގަ މި ނުކްތާތަކަށް ވިސްނާލަން އެބަޖެހޭ. އަޅުގަނޑުމެންނާ ކުރިމަތިވަމުން މިވަނީ ބަރަކާތްތެރި ރަމަޟާން މަސް. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ކުރީގަ އަޅުގަނޑުމެންނާ ކުރިމަތިވެފާ މިވަނީ މުޅި ދުނިޔެއަށް ކުރިމަތިވެފާ ވަރަށް ނުރައްކާތެރި ވަބާއެއްގެ ހިތްދަތި ހާދިސާ ހާލަތަކަށް އަޅުގަނޑުމެން ގޮއްސާ މިވަނީ. ޝައްކެއް ނެތް، މީހާގެ އެހީތެރިކަން އެންމެ ދީލަތިވާން ޖެހޭ ވަގުތަކީ އޭނާޔަށް ދަތިވާ ވަގުތު. މުސްލިމް އަޚުންނާ އުޚްތުން އެ ޙާޖަތްތެރިވާ ވަގުތު. ތިމާގެ އަތުގަ މުދަލާ ތަކެތި ގިނަވެފާ ހުންނަ ވަގުތެއް ނޫން ހަމައެކަނި ހޭދަކުރަން ޖެހެނީކީ. ތިމާ އެއަށް ޙާޖަތްތެރިވެފާ ހުންނަ ވަގުތު. ތިމާ އޭތި ބޭނުންޖެހޭ ވަގުތު އެއީ ހަގީގަތުގަ އޭނާގެ ހިތުގަ އަނެއް އަޚާޔާ ދޭތެރޭގަ އޮންނަ ދީލަތިކަން ފެނިގެންދާ ހާދިސާ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ޚާއްޞަކޮށް މި ވަގުތުގަ އެކަކު އަނެކަކަށް އެހީތެރިވުމާ، އެކަކު އަނެކަކަށް ހަމްދަރުދީވުމާ، އެއްބަޔަކަށް އަނެއްބަޔަކަށް އަޅާލުމާ، ކުލުނުގެ ޝުޢޫރުތައް އެބަޖެހޭ ގެންނަން. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ވަރަށް ހިތްދަތި ޝުޢޫރުތަކެއް އަށަގަނެގެން ހިނގާދާނެ މި ބާވަތުގެ ދަތި ކަންތައްތަކާ ގުޅިގެން. ޢާއްމުކޮށްވެސް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ މާތް މަތިވެރި ކަމެއް. އެހެން ނަމަވެސް، ޚާއްޞަކޮށް މިކަހަލަ ވަގުތުގަ އަޅުގަނޑުމެން އިސްކުރަން ޖެހެނީ އެހީތެރިކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ބަދަލު އަޅުގަނޑުމެން އެންމެންނަށް ދެއްވާނެ އޭރު. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެހީތެރިކަމުގެ މާތްކަން ބަލާލާފިކަމުގަވާނަމަ، އެހީތެރިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން އެތައް ބައިވަރު ބައެއްގެ މޫނުތަކަށް ހިނިތުންވުން އެބަ ގެނެސްދޭ. އެމީހުންގެ ހިތުގަވާ ހިތްދަތިކަން ފިލުވާލާ، އެމީހުންގެ ހިތުގަވާ ހިތާމަތައް ފިލުވާލާ، އެމީހުންގެ ޙާޖަތްތައް ފުއްދުމަށްޓަކާ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ސަބަބުން އެމީހުންގެ މޫނުތަކުން ހިނިތުންވުން އެބަ ގެނެސްދޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އެންމެ ކުޑަވެގެން އަތުގަ ދޭނެ އެއްޗެއް ނެތިއްޔާ، މުސްލިމެއްގެ މޫނުމައްޗަށް ހިނިތުންވުން ގެނެސްދުން ވެސް އެއީ ވަރަށް މަތިވެރި ޢަމަލެއް ކަމުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ. މުސްލިމަކާއެކު ހިނިތުންވާ މޫނަކާއެކު ބައްދަލުކޮށްލުން. تبسمك في وجه أخيك صدقة. ތިބާގެ މުސްލިމް އަޚާގެ މޫނުމަތީގަ ހިނިތުންވެލުން ވެސް އެއީ ޞަދަޤާތެއް. އެހެންވީމަ، މި ދަންނަވާ ވާހަކަޔަކީ، ޞަދަޤާތެއްގެ ސަބަބުން އަޅުގަނޑުމެން މީހަކަށް ވެދޭ އެހީތެރިކަމެއްގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހިތުގަ އެ އުފެދޭ އޯގާތެރިކަމުގެ ނަތީޖާއަކަށް ވެގެން މިދަނީ، އަނެއް މުސްލިމް އަޚާގެ މޫނުމަތި އުޖާލާވެ، އެމީހަކަށް ހިތްހަމަޖެހުން ގެނެސްދިނުން. ހަގީގަތުގަ އަޅުގަނޑުމެން ހިތަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އެއީ، އަޅުގަނޑުމެން ކުރިމައްޗަށް ކަމަކު އެދިގެން އަންނަ މީހާ އަދި ކަމަކު އެދިގެން ނާކަމުގައިވެސް އަޅުގަނޑުމެން މީސްތަކުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެން ހިތްތަކަސް ތިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުން. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މީސްތަކުންގެ ތެރެއިން އެންމެ ފައިދާ ބޮޑު މީހަކީ، އެމީހެއްގެ ލާބަޔާ މަންފާ އެންމެ ބޮޑުވެއްޖެ މީހެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ޙަދީޘް ބަސްފުޅެއްގަ މީސްތަކުންނަށް ހިތްހަމަޖެހުން ގެނެސްދިނުމާ، މީސްތަކުންގެ ދަތިކަން ފިލުވާދިނުމާ، މީސްތަކުންގެ ޙާޖަތުގަ އުޅުމަކީ ވަރަށް މަތިވެރި ސަވާބު ލިބޭ ކަމެއްކަމުގަ އެކަލޭގެފާނު ބަޔާން ކުރާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް މީހަކު އައިސް، އެކަލޭގެފާނު އައިސް، މީހަކު އައިސް މި ދަންނަވަނީ، އޭ ﷲ ގެ ރަސޫލާއޭ، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ މީހަކީ ކާކުތޯ؟ أحب الناس إلى الله. ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ މީހަކީ ކޮބާތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ މީހަކު އައިސް މި ދަންނަވަނީ. އަދި ދަންނަވަނީ، وأي الأعمال أحب إلى الله. އަދި ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލުތަކަކީ ކޮބާތޯ؟ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ މީހަކީ ކޮބާތޯ؟ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލަކީ ކޮބާތޯ؟ ދެ ސުވާލެއް މި ކުރަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރަތަމަ ސުވާލުގެ ޖަވާބުގަ މި ޙަދީޘް ކުރައްވަނީ، މީސްތަކުންގެ ތެރެއިން އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ މީހަކީ أحب الناس إلى الله أنفعهم للناس. ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ މީސްތަކުންގެ ތެރޭގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ މީހަކީ، އެމީހެއްގެ ލާބަޔާއި މަންފާ މީސްތަކުންނަށް އެންމެ ބޮޑުވެއްޖެ މީހެކޭ. ވަރަށް ކުރުކުރު ޢިބާރާތެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި ޢިބާރާތާ މެދު ވިސްނާލާފިއްޔާ، ވަރަށް ބައިވަރު ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކިދާނެ. އެމީހެއްގެ ލާބަޔާއި މަންފާ، އެމީހެއްގެ ފައިދާ މުޖްތަމަޢަށް ޢާއްމުވެ ފުޅާވެގެން ދާ މީހާ އެއީ އެންމެ ހެޔޮ މީހާ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޙަޟްރަތު. އެމީހެއްގެ ލާބަޔާ މަންފާ އެންމެ ބޮޑުވެއްޖެ މީހާ. އެއީ މާލީ ގޮތުން ކަމުގައިވެސް އަދި އެހީތެރިކަމުގެ ގޮތުން ކަމުގައި ވިޔަނަމަވެސް، އެމީހަކީ މީސްތަކުންގެ ތެރޭގަ އެމީހެއްގެ މި ޙާޖަތަށް އެހީތެރިކަމަށް މީސްތަކުން ބޭނުންވާ، އެމީހެއްގެ ފައިދާޔާ ލާބަ ހުރިހާ ކަމެއްގަ މީސްތަކުންނަށް ބޭނުންވާ މީހެއްކަމުގަ ވާނަމަ، އެއީ އެންމެ މާތް މަތިވެރި މީހަކީ. ރަމަޟާން މަހާ ގުޅިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުލޫކާ އަޚްލާޤާ ބެހޭގޮތުން ވާރިދުވެފައިވޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއީ އެންމެ ދީލަތި ބޭފުޅަކީ. كان أجود الناس. އެންމެ ދީލަތި ބޭފުޅަކީ އެކަލޭގެފާނު. އަދި ޚާއްޞަކޮށް ބައްލަވާ، ރަމަޟާން މަހުގެ އެކަލޭގެފާނު ދީލަތިކަން އިތުރުވެގެންދޭ. އެ ދީލަތިކަން އިތުރުވެގެން ގޮސް، އެ ދީލަތިކަމަކީ ރަށުގަ ތެރެއަށް އަރާގެން އަންނަ ވައިރޯޅިއެއް ފަދަ އެއްޗެއްކަމުގަ ވެގެންދޭ. ވައިރޯޅިއެއް ގަހުގެ ތެރެ، މި ރަށު ތެރެއަށް އަރާގެން އަންނައިރުގަ، އެ ވައިރޯޅި އައިސް ނުޖެހޭ ގަހެއް، އެ ވައިރޯޅިއާ އެއްކޮށް ގުޑުވާ ނުލާނެ ފަތެއް ނޯންނާނެ. ހުރިހާ ގަސްތަކަކަށް، ހުރިހާ ފަތްތަކަކަށް، ހުރިހާ ގެތަކަކަށް، ހުރިހާ މީހުންގެ ޙާޖަތްތަކަށް އޭގެ އަސަރު ފޯރާނެ. އެހެންވީމަ، ރަށު ތެރެއަށް ފެތުރިގެންދާ ވައިރޯޅިއެއް ފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގަ ދީލަތިވެވަޑައިގަންނަވާ. އެހެން އެންމެ މާތް މަތިވެރި މީހަކީ، އެންމެ ހެޔޮ މީހަކީ، މީސްތަކުން އެންމެ ލާބަޔާ މަންފާ ބޮޑުވެއްޖެ މީހަކީ. އެއަށްފަހު ޙަދީޘް ކުރަނީ، وأحب الأعمال إلى الله. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލަކީ، سرور تدخله على مسلم. މުސްލިމަކަށް ގެނެސްދޭ އުފާވެރިކަމެއް، މޫނުމައްޗަށް ގެނެސްދޭ ހިނިތުންވުމެއް، ހިތްހަމަޖެހުމެއް. سرور تدخله على مسلم. މުސްލިމަކަށް ގެނެސްދޭ ހިތްހަމަޖެހުމެއް. އެއީ އެހީތެރިކަމެއް ކަމުގަވެސް، ހިތްހަމަޖެހޭ ބަހަކުން ކަމުގަ ވީނަމަވެސް، މީސްތަކުންނަށް ހިތްވަރު ދިނުން ކަމުގަ ވީނަމަވެސް، މީސްތަކުން ހިތްހަމަޖެހޭ ޒާތުގެ ވާހަކަ އެމީހުންނާ ދެއްކުން ކަމުގަ ވީނަމަވެސް، އެމީހުންގެ ހިތްތަކަށް ހިތްހަމަޖެހުމާ އުފާ ވައްދާދިނުން އެއީ އެންމެ ހެޔޮ ޢަމަލުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ދެން ޙަދީޘް ކުރެއްވި، أو تكشف عنه كربة، ނުވަތަ އެމީހުންގެ ފަރާތުން ޙާޖަތެއް، އެމީހުންނަށް ޖެހިފާވާ ގިލަންވެރިކަމެއް، އެމީހުންނަށް ޖެހިފާވާ ދަތިކަމެއް ފިލުވައިދިނުން. އެމީހުންނަށް ޖެހިފާވާ ދަތިކަމެއް ފިލުވައިދިނުން، އެކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދިނުން. أو تقضي عنه دينا، ނުވަތަ އެމީހުންގެ ފަރާތުން ދަރަންޏެއް އަދާކޮށްދިނުން. މި ހައްތާވެސް ހެޔޮ ޢަމަލުތައް. އެމީހުންގެ ފަރާތުން ދަރަންޏެއް އަދާކޮށްދިނުން. އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭ ކިތައް މީހުންތޯ ދަރަނި އަދާ ނުކުރެވި، އަދި އެމީހުންގެ ޟަރޫރީ ބޭނުންތަކާ ހެދި ދަރާފަ ތިބި އަޅުގަނޑުމެން ތެރޭ ކިތައް ބައެއް. އަޅުގަނޑުމެން ތެރެއިން ބައެއް ބޭފުޅުންނަށް ހީފުޅުވަނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ ވަރަށް މުއްސަނދި މުޖްތަމަޢެއް. އެއީ އަޅުގަނޑު މިހެން މި ދަންނަވާލީ، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ބޭފުޅުން ކުރައްވާ ސުވާލެއް މީ. މި ރޯދަމަހުގެ ރޯދަ ނުހިފިގެން ދޭންޖެހޭ ފިދިޔަ، އަޅުގަނޑުމެން މިކިޔާ މުއްދު ބެހުމުގަ މި އޮންނަނީ މިސްކީނަކަށް ކާންދިނުން. މިސްކީނަކަށް ކާންދިނުން އޮންނައިރުގަ އެ މިސްކީނު މީހާއަކީ ކޮބާތޯ ބޭފުޅުން ވަރަށް ސުވާލު އުފައްދާ. އޭގެ މާނައަކީ، މިހާރު އަޅުގަނޑުމެން ތެރޭގަ މިސްކީނުންނެއް ނޫޅޭ، މިސްކީނުންނަކީ ދެން މިހާރު ވަރަށް ދަތި ބަޔެކޭ ހޯދަން. އެމީހުންނެއް މިހާރު ނޫޅެއެއް ނޫން ހެއްޔޭ؟ ވަރަށް ގިނަ ބޭފުޅުން ސުވާލު ކުރައްވާ. ދަންނަވަންތޯ، މިސްކީނުން އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަވާނެ. މިސްކީނުން ވަރަށް ގިނަވާނެ. އެއީ މި މިސްކީނުންގެ މާނަޔަކީ އަތުގަ އެއްވެސް އެއްޗެއް ނެތް މީހެއް ނޫން. މިސްކީނުންނަކީ އަތަށް އެމީހުންނަށް އެއްޗިހި ލިބޭނެ. އެހެން ނަމަވެސް، އެމީހުން އެ ލިބޭ އެއްޗަކުން އެމީހުންގެ ޒަރޫރީ ހާޖަތްތައް ނުފުދޭ ދަރަޖާގެ މީހުންނަކީ މިސްކީނުން. އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ އެމީހުންނަށް ލިބޭ މުސާރައިން އަދި އެމީހުންނަށް ލިބޭ އެހެނިހެން އާމްދަނީން އެމީހުންގެ ޒަރޫރީ ބޭނުންތައް ނުފުދޭ މީހުން، ދަތި މީހުން ވަރަށް ގިނަ އަޅުގަނޑުމެން ތެރޭގަ. އެހެންވީމަ، ބައެއް ބޭފުޅުންނަށް އިޙްސާސް ނުކުރެވޭ އޭގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭފުޅަކަށް ތަނަވަސްކަން ދެއްވާފަ ވާތީ، އެހެން މީހުން އެފަދަ ހާލަތެއްގަ އުޅޭނެ ކަމަކަށް ބައެއް ބޭފުޅުންނަކަށް އިޙްސާސް ނުކުރޭ. ބައެއް ބޭފުޅުން ހީކުރައްވަނީ ތިމަންމެންނަށް ރުފިޔާ ލިބޭ، ތިމަންމެންނަށް ފައިސާ ލިބޭތީ، ތިމަންމެން ތަނަވަހުގަ އުޅޭތީ، ތިމަންމެން ތަނަވަސް ގެދޮރުގަ އުޅޭތީ، އެހެން މީހުން ހަމަ އެހެންނޭ އުޅޭނީ. އެހެން މީހުން ހަމަ މަސައްކަތް ކުރީމަ ލިބޭނެ. އެހެން މީހުން ހަމަ ތިމަންމެން މި އުޅޭހެން އުޅުނީމަ ލިބޭނެ. ދަންނަވަންތޯ، ފަހަރެއްގަ ވެސް އެހެނެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި މީހުންގެ ހާލަތު ބައްސަވާފަ އެކި ގޮތަށް. އެ ބޭފުޅަކަށް އެ ނިޢުމަތް ލިބުނީމަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަޟްލުވަންތެރިކަން. ފަހަރެއްގަ ހީކޮށްގެން ނުވާނެ އެންމެންނަށް އެހެން ވާނެއެކޭ، އެންމެންނަށް އެ ފުރުޞަތު ލިބޭނެއެކޭ، އެންމެންނަށް އެފަދަ އާމްދަނީ ލިބޭނެއެކޭ އެހެން ހީކޮށްގެން ނުވާނެ. އެއީ ފަހަރެއްގަ ވެސް ރަނގަޅު ހީއެއް ނޫން. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "ولأن أمشي مع أخي لي في حاجة." ތިމަން ކަލޭގެފާނު އަރިހުގަ ލޮބުވެތިކަން ބޮޑުވެގެންވާ މަތިވެރި ޢަމަލެއްގެ ވާހަކަ ޙަދީޘް ކުރެއްވި. ބައްލަވާ، އަޅުގަނޑު މި ނުކުތާއަށް ހަމަ އަނެއްކާވެސް ހަމަ ހުއްޓިލަން ވަރަށް މުހިއްމު. މި އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އޮޅިފައެއް ނޯންނާނެ. މި އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުތަކުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކު ކުރާ ހެޔޮ ޢަމަލެއްގެ ސަބަބުން އެމީހެއްގެ ޙާޖަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްދަވާ ދެއްވުން. ނިކަން ބައްލަވާ. އަޅުގަނޑުމެންގެ ފަހަތުގަ ޙާޖަތެއް ފުއްދާދޭން، އަޅުގަނޑުމެން ފަހަތުގަ އަޅުގަނޑުމެންނަށް ޖެހޭ ގިލަންވެރިކަމެއް ކޮށް ނައްޓުވާދޭން ހުންނަ މީހަކީ ވަރަށް މުއްސަނދި، ވަރަށް ތަނަވަސް މީހެއްކަމުގަ ވެއްޖެ. އޭނަ ބުނަނީ އޭ އުޅޭށޭ ތިމަންނަ ގައިގަ ހުރިހާ ކަމެއް ފުއްދާދޭނަމޭ. އެހެންވެއްޖާ ތިމަންނަގެ ފަހަތުގަ ހުރީ ވަރަށް ބޮޑު މުއްސަންޖެކޭ، ތިމަންނަ ފަހަތުގަ ހުރީ ވަރަށް ތަނަވަސް މީހެކޭ، އޭނަޔަކީ އެހެނިހެން ގޮތްގޮތުން ވެސް ކަންކަން ކުރެވޭވަރު ވަރަށް ވަރުގަދަ މީހެކޭ. އެގޮތަށް ހީވެއްޖާ އޭނަ އެއްވެސް ކަހަލަ ހާސްކަމެއް ނޯންނާނެ. ކީއްވެގެންތޯ؟ އޭނަ ބޭނުންވާ ކޮންމެ ގަޑިއެއްގަ ފައިސާ ލިބޭ. އޭނަ ބޭނުންވާ ކޮންމެ ގަޑިއެއްގަ އޭނަ ކަންކަން ކުރެވޭނެ ކަމުގެ ފުރިހަމަ އިތުބާރާ ޔަޤީންކަން އޭނަގެ ފަހަތުގަ މީހަކު ކުރެއްޖާ އޭނަ ހާހެއް ނުވާނެ. ބައްލަވާ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންގެ ޙާޖަތް ފުއްދާ ދިނީމާ، އަޅުގަނޑުމެންގެ ޙާޖަތްތައް ފުއްދާ ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. "من كان في حاجة أخيه كان الله في حاجته." ޙަދީޘް. އޭނާގެ އަޚާގެ ޙާޖަތް ފުއްދާ ދިނުމުގަ ހުންނަ މީހާގެ ޙާޖަތްތައް ފުއްދާ ދެވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވޭ. ދުނިޔޭގެ އިންސާނަކު މީހަކަށް ޙާޖަތެއް ފުއްދާ ދީފިޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ޙާޖަތްތައް ފުއްދާ ދެއްވާނެ. އެމީހަކު ހީވެސް ނުކުރާ ގޮތްގޮތަށް އޭނާ ކަންކަން ފަސޭހަކޮށްދެއްވާ، ރިޒުޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަވަސްކޮށްދެއްވާނެ. ދުނިޔެއިން އަޅުގަނޑުމެން އިންސާނެއް ގިލަންވެރިކަމެއް މުޞީބާތެއް ދުރުކޮށްފިއްޔާ، އެމީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދީފިއްޔާ، ޤިޔާމަތް ދުވަހުގަ އަޅުގަނޑުމެން އެންމެ ކަންބޮޑުވާ ދުވަހުގަ އަޅުގަނޑުމެންގެ ދަތިކަމާ އަޅުގަނޑުމެންނަށް ދިމާވާ ނުރައްކާތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ސަލާމަތް ކޮށްދެއްވާނެ. މީސްތަކުންގެ ފައިތައް ކަހާލާ ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ފައިތިލަތައް ޞިރާޠު މަގުގަ ސާބިތުކޮށްދެއްވާނެ. އަޅުގަނޑުމެން ދުނިޔޭގެ އިންސާނަކަށް އެހީތެރިކަން ފޯރުކޮށްދީފިކަމުގަ ވާނަމަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން، އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކުވެސް ބޭނުން ވާނެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިސްކިތްކޮޅުގަ ނަމާދު ކުރުން. މަސްޖިދުއް ނަބަވީގަ ނަމާދު ކުރުމަކީ ހަމަ ކޮންމެ މީހަކުވެސް އެދޭނެ ކަމެއް. އެއީ، މަސްޖިދުއް ނަބަވީ ކުރޭ ކޮންމެ ނަމާދަކީ އަޅުގަނޑުމެން ރަށެއްގެ މިސްކިތެއްގަ ކުރެވޭ 1000 ނަމާދާ އެއްވަރު ނަމާދެއް. އެންމެ ނަމާދެއް 1000 ނަމާދު. އެ މިސްކިތުގަ ކުރެވޭ ދެ ރަކުޢަތު ނަމާދެއް އެއީ، އެހެން މިސްކިތްތައް ކުރެވޭ އޭގެ 1000 ނަމާދާ އެއްވަރުގެ ދަރުމަޔާ ސަވާބު ލިބިފައިވާ ނަމާދު. އެ މިސްކިތުގަ އިޢުތިކާފަށް އިނުން ކިހާ މަތިވެރި ދަރުމަޔާ ސަވާބު އޮންނާނެތޯ؟ މަސްޖިދުއް ނަބަވީގެ އެއްމަސް ދުވަހުގެ އިޢުތިކާފަށް އެއީ ހަމަ ގައިމުވެސް ވަރަށް މަތިވެރި ސަވާބު ލިބޭނެ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރޭ ބަސްފުޅެއް، މި ބަސްފުޅުގަ އެކަލޭގެފާނު ބަޔާން ކުރާފަވަނީ، ކުރިން އަޅުގަނޑު ކިޔަމުން ދިޔަ ޙަދީޘް މީ، "ولأن أمشي مع أخي لي." ތިމަން ކަލޭގެފާނު އަޚެއްގެ ޙާޖަތް ފުއްދާ ދިނުމަށް. އެ މާނައަކީ އިސްލާމެއްގެ ޙާޖަތެއް ފުއްދާ ދިނުމަށް. "أحب إلي من أن أعتكف في هذا المسجد شهرا." مسجد المدينة. މީހެއްގެ ޙާޖަތެއް ފުއްދާ ދިނުމަށްޓަކާ، އެމީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދީ، އެމީހަކާ އެކުގަ ވުން ތިމަން ކަލޭގެފާނަށް ލޮބުވެތިކަން ބޮޑުވެގެން ވޭ، މި މިސްކިތުގަ އެއް މަސްދުވަހު އިޢުތިކާފް ކުރުމަށްވުރެވެސް. ވިސްނާވަޑައިގަންނަވާ. މަސްޖިދު ނަބަވީގެ އިޢުތިކާފް، އެއް މަސްދުވަހުގެ އިޢުތިކާފް، އެއް މަސްދުވަހު ކިތައް ނަމާދު ކުރާނެތޯ؟ ފަރުޟު ނަމާދުތަކާ ސުންނަތް ނަމާދު. އަދި ކޮބާތޯ؟ އެއް މަސްދުވަހުގެ އެކަލޭގެފާނު މިސްކިތުގަ އިންނަވާ އަޅުގަނޑުމެންގެ މީހެއްގެ ނަމާދެއް ނޫން. އަޅުގަނޑުމެން ފަދަ އާދައިގެ އިންސާނެއްގެ ނަމާދެއް ނޫން. އަޅުގަނޑުމެން ފަދަ ނަމާދަށް ހަށަން ބަނީމާ ދުނިޔޭގެ ހުރިހާ ކަންތައްތަކެއް ހިތްމައްޗަށް އަންނަ މީހުންގެ ނަމާދެއް ނޫން. އަޅުގަނޑުމެން ފަދަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވުމާ ޚުޝޫޢަތްތެރިވުމުގެ ކަމެއް ނެތް ހިތްތައް ޣާފިލުވެފާ މީހެއްގެ ނަމާދެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ސާހިބާގެ ނަމާދު. އެ ނަމާދު އެކަލޭގެފާނު ހުއްޓިވަޑައިގަތީމަ އެކަލޭގެފާނަށް ސުވަރުގެއާ ނަރަކަޔާ ފެންނަ ބޭފުޅާގެ ނަމާދު. އެ ތަޞައްވުރު އެކަލޭގެފާނަށް ކުރެވޭ، އިޙްސާސް އެކަލޭގެފާނަށް ކުރެވޭ. އެ މާތް މަތިވެރި ސާހިބާގެ އެއް މަސްދުވަހުގެ ނަމާދު މަސްޖިދުއް ނަބަވީގަ، އެއް މަސްދުވަހުގެ އިޢުތިކާފް ކިހާ ޒިކުރަކާ، ކިހާ ތަސްބީޙެއް، ކިހާ މަތިވެރި ސަނާއެއް ތަޢުރީފެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަންނަވާފަ ވާނެތޯ؟ އެއް މަސްދުވަހު އިޢުތިކާފް އެކަލޭގެފާނު މިސްކިތުގަ އިންނަވާ. އެކަމަކު ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު މީހެއްގެ ޙާޖަތެއް ފުއްދާދިނުމަށްޓަކާ، މީހަކާ އެކުގަ ވުން. ތިމަން ކަލޭގެފާނުގެ އަޚެއްގެ ޙާޖަތެއް ފުއްދާދިނުމަށްޓަކާ، އޭގެ މާނައަކީ މުސްލިމް އަޚެއްގެ ޙާޖަތެއް ފުއްދާދިނުމަށްޓަކާ، އެމީހާ އެކުގަ، މީހަކާ އެކުގަ ދެމިހުރުން، މި މިސްކިތުގަ ތިމަން ކަލޭގެފާނުގެ މި މިސްކިތްކޮޅުގަ އެއް މަސްދުވަހު އިޢުތިކާފަށް އިނުމަށްވުރެވެސް، ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ ލޮބުވެތިކަން ބޮޑުވެގެންވޭ. ވިސްނާވަޑައިގަންނަވާ. މި މިސާލުން އަޅުގަނޑުމެންނަށް މި މައުޟޫގަ އިތުރު ވާހަކައެއް އަޅުގަނޑުމެން ދައްކާކަށް ނުވެސް ޖެހޭ އަސްލު ހަގީގަތު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސްކިތްކޮޅުގަ އެއް މަސްދުވަހު އިޢުތިކާފަށް އެކަލޭގެފާނު އިންނެވުމަށްވުރެވެސް، އެކަލޭގެފާނު އަރިހުގަ މުސްލިމެއްގެ ޙާޖަތެއް ފުއްދާދިނުން މާ މަތިވެރިވެގެންވާ ކަމުގަ ބަޔާން ކުރައްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ޙަދީޘް ބަސްފުޅުން އެނގެން މިދިޔައީ މި ކަމުގެ މުހިއްމުކަން. މި ޙަދީޘްގެ ފަހަތު ބައިގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާފައި، ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން، ޤިޔާމަތްދުވަހު މީސްތަކުންގެ ފައިތައް ކަހާލާ ދުވަހު، މީސްތަކުންގެ ފައިތައް ސާބިތުކަމުން ނައްޓާލާ ދުވަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ޙާޖަތް، އެމީހެއްގެ ފައިތިލަ ސާބިތުކޮށްދެއްވާނެ، އެމީހަކީ މީސްތަކުންނަށް އެހީތެރިވާ، އޯގާތެރިވާ، މީސްތަކުންގެ ޙާޖަތް ފުއްދާދޭ މީހެއްކަމުގަ ވާނަމަ. އެހެން އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ވިސްނާ ފިކުރުކޮށްލާފިޔާ ހެޔޮކަމުގެ ވަރަށް ބާރު މަގުތައް މީރި. ފަހަރެއްގަސް އަޅުގަނޑު ހީކޮށްގެން ނުވާނެ. ތިމަންނައަކީ މިލިއަނަރެއް ނޫނޭ، ތިމަންނައަކީ ބިލިއަނަރެއް ނޫނޭ، ތިމަންނައަކީ މާބޮޑު ކުންފުނިތަކެއް ހުންނަ މީހެއް ނޫނޭ، ތިމަންނައަކަށް ނުލިބޭ ހޭދަކުރާ އެއްޗެއް. ކޮންދުވަހަކުތޯ އަޅުގަނޑުމެންނަށް ލިބިގެން ހޭދަކުރާނީ؟ އަޅުގަނޑުމެން ހުރިހާ ޙާޖަތެއް ފުއްދާ ބާކީވާ އެއްޗެއް ލިބެން ދެންތޯ އަޅުގަނޑުމެން ތިބެންވީ؟ ނޫން، އަޅުގަނޑުމެންގެ ޙާޖަތްތައް ހުރުމާ އެކުގަވެސް އަޅުގަނޑުމެން އެ ހޭދަކުރުން މާ ހެޔޮކަން ބޮޑު. އަޅުގަނޑުމެންނަށް ތަނަވަސްކަން ލިބިގެން އަޅުގަނޑުމެންނަށް އެ ފައިސާއިން ހަދާނެ ނުހަދާނެ ގޮތެއް ނޭނގެ މީހަކަށް އެއްޗެއް ދިނުމަށްވުރެ. އެއީ ތިމާ ޚުދު އެ ޙާޖަތްތެރިވެ ހުރެ ކުރާ ޚަރަދު އެއީ 1 ރުފިޔާ ވިޔަސް، 2 ރުފިޔާ ވިޔަސް، 3 ރުފިޔާ ވިޔަސް، ނޫނީ 5 ރުފިޔާ ވިޔަސް، އެއީ ﷲ ތަޢާލާ ޙަޟްރަތުގަ ވަރަށް މަތިވެރިވެގެންވާ އެއްޗެއް. އެއީ ޚުދު ތިމާ އެ ބޭނުންވާ ޙާލަތުގަ ތިމާ ޞަދަޤާތް ކުރާތި. އެހެންވެ، ދަތި ޙާލަތުގަ ކުރާ ޞަދަޤާތް، ތިމާ އެއަށް ޙާޖަތްތެރިވެފައިވާ ޙާލަތު ކުރާ ޞަދަޤާތް، އެއީ އެންމެ ހެޔޮ ޞަދަޤާތަކީ. ކީރިތި ޤުރުއާނުގަ އަންޞާރީ ބޭކަލުންގެ ވާހަކަ މި ބަޔާން ކުރާފަނީ، މުހާޖިރީ ބޭކަލުން އެބޭކަލުން ގާތަށް ވަޑައިގެން އިރު އެބޭކަލުންނަކީ ވެސް، އަންޞާރުންނަކީ ވެސް މުއްސަނދި ތަނަވަސް ބައެއް ނޫން. އެހެންނަމަވެސް އެބޭފުޅުންގެ ނަފްސުތަކުގެ މައްޗަށް އަންޞާރީ ބޭކަލުން އިސްކުރެއްވި. وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ. އެބޭކަލުން އެބޭކަލުންގެ ނަފްސުތަކުގެ މައްޗަށް މުހާޖިރު ބޭކަލުންނަށް އިސްކަން ދެއްވިއޭ. އެއީ އަސްލު ހަގީގަތުގަ މީހާ ހެޔޮކަމާ ދަރުމަޔާ ސަވާބުން އޮތް ޝައުގު ދޭހަވާ ކަމަކީ، މީހާ އެ ޙާޖަތްތެރިވާ ވަގުތުގަވެސް، މީހާ އެކަމުގެ ދަތިކަން އޮތް ވަގުތުގަވެސް އޭނާ، އޭނާގެ މުސްލިމް އަޚާގެ ޙާޖަތް މި އިސްކުރުން. މިހާ ހިސާބުން އަޅުގަނޑުމެން މި އެހީތެރިކަމާ ބެހޭގޮތުން ތައްޔާރުކޮށްފަ ރިޕޯޓަކަށް ބަލާލަމާ ހިނގާ. އަދި އަޅުގަނޑުމެންނަށް މި ރިޕޯޓުގެ ޓެކްނިކަލް ކުޑަ މައްސަލައެއް ޖެހިގެން އަޑުގަ މައްސަލައެއް ޖެހިފާނެ. އަޅުގަނޑުމެން ޕްރޮގްރާމެއް ކުރިޔަށް ދާނަން މި ބާކީ ބައިތަކާއެކު. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ބައިވަރު އާޔަތްތަކެއް ޞަދަޤާތް ކުރުމުގެ މާތްކަމާ މަތިވެރިކަމާ ބެހޭގޮތުން ބަޔާން ކުރައްވާފައި. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ތަރުޖަމާއެއްގެ އެހީގަ ކިޔަމަން ދާކަމުގަ ވާނަމަ، އެތައް ބައިވަރު އާޔަތްތަކެއްގަ ﷲ މަގުގަ ހޭދަކުރުމުގެ ވާހަކަޔާ، އެކަމުގެ މާތްކަމާ މަތިވެރިކަމުގެ ވާހަކަ ބަޔާން ކުރާފަ. އެންމެ އާޔަތެއް އަޅުގަނޑު މިތާނގަ ފާހަގަކޮށްލާނަން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ﷲ މަގުގަ ހޭދަކުރާ މީހުންގެ މިސާލު ޖައްސާފަވަނީ، އެ ހޭދަކުރާ އެއްޗެއްގެ މިސާލު ޖައްސާފަވަނީ، ކޮންމެ ކުރާގަނޑެއްގަ 100 އޮށް ހުންނަ ހަތް ކުރާގަނޑު އުފައްދާ އޮށެއްގެ މިސާލު. مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء والله واسع عليم. مثل الذين ينفقون أموالهم، އެބައިމީހުންގެ މުދާ ހޭދަކުރާ މީހުންގެ މިސާލަކީ، كمثل حبة أنبتت سبع سنابل، އޮށެއްގެ މިސާލެއް، އެ އޮށުން ހަތް ކުރާގަނޑު އުފެއްދޭ. ކޮންމެ ކުރާގަނޑެއްގަ މި ޤުރުއާނުގަ ﷲ ތަޢާލާ، مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة. ކޮންމެ ކުރާގަނޑެއްގަ 100 އޮށްވޭ. އެހެންވީމަ، އޭގެ މާނަޔަކީ 700 ގުނައިގެ ވާހަކަ މި ދައްކަނީ. މީހާ އެންމެ ރުފިޔާއިން ﷲ މަގުގަ ހޭދަކުރީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭތި އޭނައަށްޓަކާ ގުނަކޮށްދެއްވާ އެބަ 700 ގުނަ. އެހެން މި ދަންނަވަނީ، އެކަލާނގެ ޙަޟްރަތުގަ މި ޞަދަޤާތުގެ ދަރުމަޔާ ސަވާބު އިތުރުވެގެންދާ ހިސާބު، އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ މާތްކަމާ މަތިވެރިކަމުގެ ހިސާބު އެކަލާނގެ އިތުރުކޮށްދެއްވާ. 700 ގުނައިން އިތުރުކޮށްދެއްވާ. އަދި ހިސާބުން ފުއްދާލެއްވީކީ. والله يضاعف لمن يشاء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރެއްވި އަޅަކަށް އެއްވަރަށް އިތުރުކޮށްދެއްވޭ. މީހާގެ ހިތުގައިވާ ތަޤްވާވެރިކަމާ، މީހާގެ ހިތުގައިވާ އިޚްލާޞްތެރިކަމާ، މި ހުރިހާ ކަމެއްގެ ނަތީޖާއަކަށް ވެގެން ދަނީ އެ ދަރުމަޔާ ސަވާބު އެތައް ގުނައަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރުކޮށްދެއްވުން. އެއީ އެކި މީހުންގެ އިޚްލާޞްތެރިކަމާ ގުޅިފައިވާ ކަމެއް. އެކަލާނގެ އިރާދަކުރެއްވި އަޅަކަށް އެކަލާނގެ އިތުރުކޮށްދެއްވުން. ޢާއްމު އުޞޫލަކީ ވެސް މީހާ ކުރާ ކޮންމެ ހެޔޮކަމެއް، الحسنة بعشر أمثالها. ކޮންމެ ހެޔޮކަމެއް އޭގެ 10 ގުނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރުކޮށްދެއްވުން. އެހެންވެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން އުޚްތުން، އަޅުގަނޑުމެން ހޭދަކުރަން އަޅުގަނޑުމެން އިންތިޒާރު ކުރާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ފައިސާތަކެއް ލިބޭ ދުވަހަކަށް. ﷲ މަގުގަ ހޭދަކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް އޭގެ ބަދަލު ދެއްވާނެ. ބައެއް ބޭފުޅުންނަށް ހީފުޅުވަނީ ޞަދަޤާތް ކުރުމަކީ މީހާގެ މުދާ އަތުން ވަރަށް މަދުވާ ކަމެކޭ. ރަނގަޅު. އަޅުގަނޑުމެން އަތުގަ 1000 ރުފިޔާ އޮއްވާ އެއިން 100 ރުފިޔާ ހޭދަކޮށްފިޔާމު އަތުގަ އޮންނާނެ 900 ރުފިޔާ. 100 ރުފިޔާ މަދުވާނެ. އެހެންނަމަވެސް، މި ما نقصت مال من صدقة، ޞަދަޤާތެއްގެ ސަބަބުން މުދަލެއް މަދެއް ނުވާނޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުގަ އޭނަ ހޭދަކުރާ ކަމަށް ވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ބަދަލު އޭނަ ދެއްވާނެ. ދުނިޔޭގަވެސް އެ މުދާ އިތުރުކޮށްދެއްވާނެ. ދުނިޔޭގަވެސް އެ މުދަލަށް ބަރަކާތް އިތުރުކޮށްދެއްވާނެ. އެއީ ކަށަވަރު ކަމެއް. އިންސާނާ މި ﷲ މަގުގަ ހޭދަކުރާ މީހުން އެކަން އެނގޭނެ، އެކަން އިޙްސާސް ކުރެވޭނެ. ތިމަންމެންގެ މުދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވަމުންދާ. އެހެންވީމަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އޮށެއްގެ ސަބަބުން ހަތް ކުރާގަނޑު އައިސް، އެއިން ކޮންމެ ކުރާގަނޑެއްގަ 100 އޮއްވާ ވާހަކަ ބަޔާންކޮށްދެއްވުމުން އަސްލު ހަގީގަތު ވަރަށް ރީތި މިސާލެއް މި ބަޔާންކޮށްދެއްވަނީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުގަ ހޭދަކުރަން. ގިނަ އެއްޗެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީ. ހަމަ ކިތަންމެ ކުޑަ އެއްޗެއް ކަމުގަ ވިޔަސް އަނެއް މުސްލިމް އަޚަކަށް އުޚްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭން ވެއްޖާ އަޅުގަނޑުމެން ޖެހޭނެ އެހީތެރިކަމެއް ފޯރުކޮށްދޭން. އަޅުގަނޑުމެން ވެސް ދަތި ހާލަތު ގޮއްސި ކަމުގަ ވާނަމަ، އެހެން މީހުން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން އަޅުގަނޑުމެން އެބަ އެދޭ. އެހެން ވެއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް އެ ހެވޭ، އެދޭ ކޮންމެ ހެވެއް އަޅުގަނޑުމެން އަނެއް މުސްލިމް އަޚާއަށް ވެސް އެދެން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފައި، لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه. ތިބާމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އީމާންކަން ފުރިހަމަ ނުވާނެ، މީހާ އޭނާގެ އަމިއްލަ ނަފްސަށް އެދޭ ކަންތައް، އޭނާގެ އަމިއްލަ ނަފްސަށް ލޯބިކުރާ ކަންތައް އަނެއް މުސްލިމް އަޚާއަށް ލޯބިކޮށްފުމަށްދާންތެ. އަޅުގަނޑުމެން ދަތި ހާލުގަ ޖެހުނީމަ، އަޅުގަނޑުމެން ކަންކަން ނުވެގެން އުޅެން ފެށީމަ، އަޅުގަނޑުމެންނަށް އެހެން މީސްތަކުން އެހީތެރިކަން ފޯރުކޮށްދޭން އަޅުގަނޑުމެން ބޭނުންވަންޏާ، ހަމަ އަނެއް މުސްލިމް އަޚާއަށްވެސް އެ އެހީތެރިކަން ފޯރުކޮށްދޭން އަޅުގަނޑުމެން ޖެހޭނެ. އެއީ މުސްލިމުންނަކީ އެއް ހަށިގަނޑެއް، އެއް އިޙްސާސްތަކެއް، ޝުޢޫރެއްގެ ހަގީގަތުގަ އުޅެން ޖެހިފަ އަބަދު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްކުރެއްވި، "من أنظر معسرا أو وضع عنه أظله الله في ظله." ދަތި ޙާލަތުގަވާ މީހަކު އަދާކުރަން ޖެހިފައިވާ ދަރަންޏެއް އަދާކުރުން ފަސްކޮށްފި މީހާ، އޭނަ ދަރަނި އަދާކުރި ދުވަސްވަރު ނުދެއްކިއްޖާމަ، އެ ދަރަނި ހުރިގޮތަށް ފަސްކޮށްދެއްވާފި މީހާ، ރިބާއެއް އިތުރު ކުރުމެއް ނެތި، އިތުރު ޖޫރިމަނާއެއް، އިތުރު ޓެކްސެއް ނުވަތަ އިތުރު އެއްޗެއް އެ ލުމެއް ނެތި، އޭނާ އެ ދެއްކި ވަރަށް އޭނާއަށް ދަސްކަން އޮންނަ މުއްދަތު ތަންކޮޅެއް ފަސްކޮށްލަ ދެއްވާފި މީހާ، "أو وضع عنه أظله الله في ظله." ނުވަތަ އޭނާ ކިބައިން ލުއިކޮށްދީފި މީހާ، ދަރަނިން ބައެއް އޭނާ ކަނޑާލަދެނީ ނުވަތަ މަޢާފްކޮށްދެނީ. އެހެން ހަދާފިކަމުގަ ވާނަމަ، "أظله الله في ظله." ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ހިޔާވަހިކަމުގެ ތެރެއަށް އޭނާ ވައްދަވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފަނި ކޮންމެ އިންސާނަކު ބައްލަވާ ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެން މި ހިޔާވަހިކަން ވާހަކަ ދައްކާއިރު، އިންސާނުންނާ އިރު މޭލަކަށް ގާރި ކުރެވި، އިންސާނުން އެހާ ހޫނުގަ، އެހާ ވޭނާ ކެކުޅުމުގަ، އިންސާނުން ގާތް އޮހޮދޭ، ބައެއް މީހުން އެމީހުން ގާތް އޮހޮރޭ ދަލުގަ އެބައިމީހުން ޣަރަޤުވާ ހިސާބަށް ދާއިރުގަ، ޤިޔާމަތްދުވަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރާފަނި ކޮންމެ މީހަކުވެސް، "كل امرئ في ظل صدقته." ޤިޔާމަތްދުވަހު ކޮންމެ މީހަކުވެސް ހުންނާނީ އޭނާގެ ޞަދަޤާތުގެ ހިޔާވަހިކަމުގެ ދަށުގައި. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ހޭދަކުރާ އެންމެ ރުފިޔާއެއް، އެންމެ 5 ރުފިޔާއެއް އެއީ ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެންގެ މަތީގަ ހިޔާ އަޅާ ވިލާގަނޑަކަށް ވެގެން ހިނގައިދާނެ. އަޅުގަނޑުމެންނަށް ހިޔާ އަޅާ، އަޅުގަނޑުމެންނަށް ފިނިކަން ދޭ އެއްޗެއް ކަމުގަ ވެގެން ހިނގައިދާނެ. އަނެއް މުސްލިމް އަޚާގެ ހިތަށް ފިނިކަން ގެނެސްދިނުން، އޭނާގެ ޙާޖަތެއް ފުއްދާދިނުން، އޭނާ އެހީތެރިކަން ފޯރުކޮށްދިނުން، އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އެހީތެރިކަން ބޭނުންވާ ދުވަހު، އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފިނިކަން ބޭނުންވާ ދުވަހު، އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ހިޔާވަހިކަން ބޭނުންވާ ދުވަހު، އަޅުގަނޑުމެންގެ ޞަދަޤާތުގެ ހިޔާވަހިކަމު ދަށުގަ ތިބޭގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވާނެ. އެމީހުންނަކަށް އެއްވެސް ބިރެއް ނެތޭ. އެމީހުން އެއްވެސް ކަހަލަ ހިތާމަކުރާނެ ބައެއް ނޫނޭ. ކީރިތި ޤުރްއާނުގަ ﷲ ތަޢާލާ އެތައް އާޔަތެއް ބަޔާން ކުރާފަނި، ﷲ މަގުގަ ހޭދަކުރާ މީހުންނަށް، އެކަލާނގެއަށްޓަކާ ޞަދަޤާތް ކުރާ މީހުންނަށް. އެހެންވެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން އުޚްތުން، ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެން މި ހޫނާ ވޭނާ ކެކުޅުމުގަ ކޮޅަށް ތިބެންޖެހޭ ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާނެ ސަބަބުތައް ތެރޭގަ ވެސް ހިމެނޭ އިޚްލާޞްތެރިކަމާއެކު ޞަދަޤާތް ކުރާ މީހާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަރުޝީގެ ހިޔާވަހިކަން ލިބޭ ހަތް ބައެއްގެ ވާހަކަ ބަޔާން ކުރައްވާ، "سبعة يظلهم الله في ظله يوم لا ظل إلا ظله." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިޔާވަހިކަން ނޫން އެހެން ހިޔާވަހިކަމެއް ނުވާ ދުވަހު، ހަތް ބާވަތެއްގެ ބަޔަކަށް ﷲ ތަޢާލާ ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާނެ ޙަދީޘް ކުރައްވާފަ. އޭގެ ތެރެއިން ބަޔާން ކުރެއްވި ބައެއް އެއީ، "ورجل تصدق بصدقة فأخفاها حتى لا تعلم شماله ما تنفق يمينه." މީހަކު އޭނާ ކަނާތުން ކުޅަ ޞަދަޤާތް ވާތައް ވެސް ނޭނގޭހާ ސިއްރުން ޞަދަޤާތް ކުރާ މީހެއް. މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިކަމާ އެކުގަ، އެކަލާނގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އުއްމީދުކޮށްގެން، އެގޮތުގަ ޞަދަޤާތް ކުރާ މީހާ ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާނެ. މީހަކަށް ހެޔޮކަމެއް ފޯރުކޮށްދީފަ އަޅުގަނޑުމެން ކަލަގުވާގެން ނުވާނެ. މީހަކަށް ހެޔޮކަމެއް ފޯރުކޮށްދެނީ އަޅުގަނޑުމެން މީހުންނަށް ތިމަންނައަކީ މުއްސަންޖެއްކަން، ތަނަވަސް މީހެއްކަން ދެއްކުމުގެ ނިޔަތެއް އޮވެގެން ނުވާނެ. އެހެން ވެއްޖިއްޔާ އޭނާގެ ޞަދަޤާތް އެ ޚަރާބުވެގެން ދަނީ. ހަމަ އެއާއެކުގަ އެ ޞަދަޤާތް ލިބޭ މީހާ އެއީ ތިމާގެ ކުރިމަތީގަ ނިކަމެތި މީހެއްކަމުގަ ދެކިގެން ނުވާނެ. ތިމާގެ މުދާ އިތުރުކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ސަބަބުތައް އެއީ. އެ މުދާ ތިމާއަށް ދެއްވާފަވަނީ އެމީހުންގެ ޙައްޤުގަ. މުދަލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަވާލު ކުރާފަ އަމާނާތެއް. އެ މުދަލާ މެދު ކަންތައް ކުރަނީ ކިހިނެއްތޯ ބެއްލެވުމަށްޓަކާ. އެ މުދާ ހެޔޮގޮތުގަ ޚަރަދު ނުކުރާކަމަށް ވެއްޖެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމާގެ އަތުން އެ މުދާ ގެންދަވާނެ. ބައެއް ސަލަފުއް ޞާލިޙުން ބަސްފުޅުތަކަށް އަޅުގަނޑު ބަލާލާއިރުގަ، މުޙައްމަދު ބިން ވާސިޢު ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، "ما رددت أحدا عن حاجة أقدر على قضائها ولو كان فيها ذهاب مالي." ވިދާޅުވަނީ، ތިމަންނަ ގާތަށް މީހަކު ޙާޖަތެއް އައިސް، އެ ޙާޖަތެއް ދަންނަވައިފި މީހެއްގެ ޙާޖަތެއް ފުއްދާ ނުދީ، ތިމަންނަ ދޫކޮށްލާފައެއް ނޯންނާނެ، އެ ޙާޖަތެއް ފުއްދާ ދިނީމާ ތިމަންނަގެ މުޅި މުދާ އެކަމުގަ ދިޔަކަމުގަ ވިޔަސް. މުޅި މުދާ އެކަމުގަ ދިޔަކަމުގަ ވިޔަސް، ތިމަންގެ ގާތަށް މީހަކު ޙާޖަތަކަށް އައިސް ކަމުގަ ވާނަމަ، ތިމަން ވާނީ އެ ޙާޖަތެއް ފުއްދާދީފައި. މުޙައްމަދު ބިން މުންކަދިރު ރަޙިމަހުﷲ ވިދާޅުވަނީ، "لم يبق من لذة الدنيا إلا قضاء حوائج الإخوان." ދުނިޔޭގެ ޙަޔާތުގަ ނެތޭ އިތުރު ލައްޒަތެއް ތިމަންމެންގެ އިޚްވާނުން، މުސްލިމް އަޚުންނާ އުޚްތުންގެ ޙާޖަތްތައް ފުއްދާދިނުމަށް ވުރެ ބޮޑު. މީހާގެ ހިތަށް ލިބޭ ހިތްހަމަޖެހުމާ، ލައްޒަތާއި އަރާމް އިޙްސާސް ކުރެވޭނެ. މީހާއަށް ލިބޭ، ހިތަށް ލިބިގެންދާ ތަނަވަސްކަމާއި ލުއިކަން އިޙްސާސް ވެގެން ދާނެ. އަޅުގަނޑުމެން ހޭދަކުރަން ފަށާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މީހުންގެ ހާޖަތްތައް ފުއްދާދޭން ޖެހިފާތީ މީހުންނަކީ ކޮބާތޯ ބަލާ، އެމީހުން އުޅޭ ހާލަތު ބަލާ، އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭން ފަށާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހިތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާނެ މަތިވެރި ލައްޒަތެއް. އެހެންވެ ވިދާޅުވަނީ، އެކަން ކުރެއްވި ބޭފުޅުން ވިދާޅުވަނީ، ތިމަންމެންނަށް ދުނިޔޭގަ ނެތޭ މިވަރު ބޮޑު ލައްޒަތެއް. މީހުންގެ ހާޖަތްތައް ފުއްދާދިނުން، މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން ހެޔޮކަމުގެ މަގުތައް ޚިޔާރުކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ މިފަދަ ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަން އެބަޖެހޭ. ހަމަ އެހެންމެ އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނައިން ކޮންމެ މީހަކުވެސް މިހުންނަނީ ކޮންމެސް ކަހަލަ ބައްޔެއް ޖެހިފަ. ވަކި އުމުރުގެ ވަކި ހިސާބެއްގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިކުމަތް ދުނިޔޭގެ ކަލާނގެ މިފަދަ ކަންތައްތައް މެންދުވެރި ކުރައްވަނީ އިންސާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތަށް ގެންދެވުމަށްޓަކާ. ދުނިޔޭގެ މުޞީބާތްތަކާ، ވަބާތަކާ އެއްޗެހި ކުރިމަތި މިވަނީ، މި ދުނިޔެއަކީ އެއްވެސް ކަހަލަ ވަބާއެއް މުޞީބާތެއް ދަތިކަމެއް ކުރިމަތި ނުވާ ތަނެއްކަމުގަ ވެއްޖެނަމަ، އިންސާނުން މިތަން ދޫކޮށްފަ ދާ ހިތެއް ނުވާނެ. އިންސާނުން ﷲ ގެ ރަޙްމަތަށް ދާއިމީ ސުވަރުގެ ދާ ވާހަކަ ދެއްކިޔަސް އެ ވާހަކަ އެމީހުންގެ ސިކުނޑިއަކަށް ނުވަންނާނެ. އެހެން ދުނިޔޭގެ އެހާ ލައްޒަތާ އަރާމު ލިބިއްޖިއްޔާ، ދުނިޔޭގެ އަބަދުވެސް އިންސާނަކު އެގޮތުގަ ހުންނާނެކަން ކަށަވަރުވެއްޖާ، އޭނަ އާޚިރަތަށް މަސައްކަތް ކުރާކަށް ބޭނުން ނުވާނެ. އެހެން ދުނިޔޭގެ ދިމާވާ ބަލިތަކާ މުޞީބާތްތަކަކީ ﷲ ގެ ރަޙްމަތަށް މީހުން ލަވާ ގެންދާ އެއްޗެއް. އެކަލާނގެ ރަޙްމަތަށް މީސްތަކުން އަނބުރާ އެއްޗެއް. މާނައަކީ، އުޚްރަވީ ޙަޔާތުގެ ދާއިމީ އުފާވެރި ކަމަށް މީހުން އުއްމީދުކޮށް، އެއަށް މަސައްކަތް ކުރުން މީ ދާއިމީ ޙަޔާތެއް ނޫންކަން، ﷲ ގެ ޙަޟުރަތުގަވާ ދާއިމީ ރަޙްމަތަށް މީހުން ގެންދިއުމަށް ބާރު އަޅާ އެއްޗެއް މި ބަލިތަކާ މުޞީބާތްތަކަކީ. އެހެންނޫނީ ކުރިން ދެންނެވި ފަދައިން އިންސާނުން ހުރިހާ އެންމެން ތަނަވަސްވެ، ހުރިހާ އެންމެން ލައްޒަތާ އަރާމުގަ ދުނިޔޭގަ އުޅޭ ކަމަށް ވާނަމަ، އެމީހުން އުޚްރަވީ ޙަޔާތް ހޯދާކަށް އެއްވެސް މަސައްކަތެއް ނުކުރާނެ. އެމީހުންނަށް ދުނިޔޭގަ އެއިން އެއްވެސް ކަމެއް ނުޖެހެންޏާ. އެކަމް ދުނިޔޭގެ ކަންކަން ލާގަތީމަ އަޅުގަނޑުމެން ހިތްމައްޗަށް އެބައާދޭ ދުނިޔެއިން އަޅުގަނޑުމެންނަށް ކަމެއް ދިމާވިޔަސް އުޚްރަވީ ޙަޔާތުން އަޅުގަނޑުމެންނަށް އޭގެ ބަދަލު ލިބޭނެ. އެހެން އެކަމަށްޓަކާ ﷲ ޙަޟުރަތުގަ ރަޙްމަތަށް މަސައްކަތް ކުރުމުގެ މި ޝުޢޫރު އެބައާދޭ. ބަލިވެގެން އެއް ޑޮކްޓަރެއް ކާރި ދަނީ، އަނެއް ޑޮކްޓަރެއް ކާރި ދަނީ، އެކެއް ކާރި އާދޭސްކޮށް، އަނެކެއް ކާރި އާދޭސް ކުރަނީ. އެކަމަކު އަޅުގަނޑުމެން ނުދައްކާ ނުކުރާ ޢިލާޖެއް، ބަލިތަކަށް ޝިފާ ހޯދުމަށްޓަކާ ޞަދަޤާތުގެ ޢިލާޖަކީ، ޞަދަޤާތުގެ ފަރުވާއަކީ. ޞަދަޤާތަކީ ވަރަށް ވަރުގަދަ ފަރުވާއެއް. އަޅުގަނޑުމެން މި ދިމާވެފަ ހުރި ހަގީގީ ހާދިސާތަކަށް މިތާ އަޅުގަނޑުމެން ނަޒަރު ހިންގާލިޔަސް، އަޅުގަނޑުމެންނަށް ކިތަންމެ އިރަކު ކިޔާނެ ހަގީގީ ހާދިސާތައް އެބަހުރި މިގޮތަށް ދިމާވެފަ ހުރި. ބޮޑެތި ބަލިތައް، ހިތުގެ ބޮޑެތި ބަލިތައް، ކެންސަރު ފަދަ ބޮޑެތި ބަލިތައް، މީހުންނަށް، ޑޮކްޓަރުން އުއްމީދު ކަނޑާލާފަ ހުރި ބަލިތައް، މީހާ ﷲ އަށްޓަކާ ކުޅަ އެންމެ ޞަދަޤާތެއްގެ ސަބަބުން ރަނގަޅުވެފަ އެބަހުރި. މީސްތަކުން އެމީހުންގެ އެ ތަޖުރިބާ އައިސް އަމިއްލައަށް ހިއްސާކޮށްފަ އެބަހުރި. އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނާނެ މަޝްހޫރު ބޭފުޅެއް ޝޭޚް މުޙައްމަދު ޙަސަން، މި މިޞްރުގެ ވަރަށް ފުންނާބު އުސް ބޭފުޅެއް، މި ޤަނާތު ރަޙްމަ ހިންގަވާ ބޭފުޅެއް، ޗެނެލް ވެސް ބޭފުޅާ، ޓީވީ ޗެނެލް ވެސް ފެނިވަޑައިގަންނަވާ ބޭފުޅާ ވިދާޅުވި ހާދިސާއެއް. ވިދާޅުވި ތިމަންގެ ގާތަށް މި އައި އޭނަގެ އެބޭފުޅާގެ ދަރިވަރެއްގެ ވާހަކަ ވިދާޅުވި. ކުލާހުގަ ތިމަންނަ ކިޔަވައިދިން ބޭފުޅެއް. ވިދާޅުވި ތިމަންނަގެ ހިތުގެ ބައްޔެއް ޖެހިގެން، ހިތުގަ މައްސަލައެއް ހުރެގެން، ގައުމުގެ ޑޮކްޓަރުންނަށް ދެއްކީމަ އެމީހުން ބުނީ، މި ގައުމަކުން ތިކަމެއް ނުވާނެ. ހިތުގަ ކޮންމެސް ނާރަކަށް ޖެހުނު މައްސަލައެއް، އެ އޮޕަރޭޝަން ކުރަން ޖެހި ވަރަށް ބޮޑު ހާލަތަކަށް މީހާ، ދަތި ހާލަތަކަށް މީހާ ގޮއްސަ. އެހެން ފަރުވާ ކުރުމަށްޓަކާ މިދިޔައީ އިނގިރޭސިވިލާތަށް. ވިދާޅުވި އިނގިރޭސިވިލާތަށް ގޮސް ޑޮކްޓަރަށް ދެއްކީމާ ޑޮކްޓަރު ބުނީ، ބަލާފަ ޓެސްޓު ހަދާފަ ބުނީ، ހިތުގެ މިވެނި ނާރެއް ވަރަށް ބޮޑަށް ފިތިފައޭ ހުރީ، ހަމަ ވަރަށް އަވަހަށް އޮޕަރޭޝަން ނުކޮށްފިއްޔާމު ކަލޭގެ ފުރާނަ ގެއްލިގެން ދާނެ، ފުރާނަ ނުރައްކާވާނެ. ދެން އެބޭފުޅާ ވިދާޅުވަނީ ތިމަންނަ ޑޮކްޓަރަށް ދަންނަވާފީމެ ތިމަންނަ ރަށަށް ގޮސް، ރަށުގަ ތިމަންނަ މީހުންނަށް ވާހަކަ ދައްކާލާ، ވަސިއްޔަތެއް އޮތިއްޔާމު ކޮށް، އެއީ މަރުގެ އޮޕަރޭޝަނެއް އަނެއްހެން ނުރައްކާ އޮޕަރޭޝަނަކަށް ވަންނަން މިޖެހެނީ. އެހެންވީމަ މި ގައުމަށް ގޮސް މީހުންނާ ބައްދަލުކޮށްލާ، މަޝްވަރާކޮށްލާ، މީހުންނަށް ވަސިއްޔަތެއް އޮތިއްޔާ ކޮށްލާ، އެކަހަލަ ކަމެއް ކޮށްލާފަ އައުމުގެ ފުރުސަތު ތިމަންނަ ދެވިދާނެ ހެއްޔޭ؟ އެ މުއްދަތުގަ ކޮންމެސް ކަހަލަ ކާނެ ބޭހަކާ އެއްޗެހި ދީފަ. ޑޮކްޓަރުން ވިދާޅުވި މައްސަލައެއް ނެތޭ. ދާށޭ. ދެން މީނަ އެނބުރި މިސުރަށް މިވަނީ. މިސުރަށް އެނބުރި އައިސް ވިދާޅުވި ތިމަންނަ އެއްދުވަހު މީހެއް ގާތުގަ ގޮސް ވާހަކަ ދައްކަން އިންދާ ތިމަންނަ މި ފެނުނީ އަންހެނަކު. އަންހެނަކު އައިސް މަސް، އެއްގަމު މަސް މި ވިއްކާ ފިހާރައެއް ދަށުގަ މީހަކު މި މަސްކަނޑާ ތަނުގަ ހުރެގެން ވެއްޓިފާ ހުންނަ ކުދިކޮޅު ކުދިކުދި ކަށިކޮޅުކޮޅު ހޮވައިގެން އެއްކުރާތީ އޭނަ މި ފެންނަނީ. ފެނުނީމަ އޭނަ ނިކުމެއްޖެ. އެތާ އިނދެފަ ނިކުމެ އެ އަންހެން ދައިތައާ ވާހަކަ ދައްކާލީމަ އެނގުނީ އޭނަޔަކީ ޔަތީމު ތިން އަންހެން ކުދިން ގެންގުޅޭ މީހެއް. ބަލަހައްޓާނެ މީހަކު ނެތް. އެހީތެރިކަން ފޯރުކޮށްދޭނެ މީހަކު ނެތް. އޭނަ ބުނީ ތިމަންނަ ދަރިންނަށް ކާންދިނުމަށްޓަކާ ހޯދާ އެއްޗިއްސޭ މީ. ދެން މި މަސްވިއްކާ މީހާ، މި ދައްތަ ކައިރި މި އަހަނީ ކިހާވަރެއްތޯ އާއްމުކޮށް ބޭނުން. ބުނީ ތިމަންނަ ބޭނުން ބައި ކިލޯ. ކޮންމެ ފަހަރަކު ދަރިންނަށް ކާންދިނުމަށްޓަކާ ބައި ކިލޯ. ދެން މީނަ މި މަސްވިއްކާ މީހާ ކައިރި ބުނީ އޭނަ 2 ކިލޯ މަސް ދޭށޭ. 2 ކިލޯ މަސް ދޭށޭ، އެއް އަހަރު ދުވަހުގެ ކޮންމެ ދުވަހަކު 2 ކިލޯ މަހަށް، އެއް އަހަރު ދުވަހު 2 ކިލޯ މަހަށްވާ ލާރި ތިމަންނަ ކުރިޔާލާ މި މަސްވިއްކާ މީހާ ހަވާލު ކުރާނެ. އެއް އަހަރު ދުވަހުގެ އެ ކުދިންގެ ކާނާޔަށްވާނެ ލާރި ކުރިޔާލާ މި މަސްވިއްކާ މީހާ ހަވާލުކޮށްފަ ބުނީ ކޮންމެ ދުވަހަކުވެސް އެ ދައްތަ އައިމަ އެ ދައްތަޔަށް 2 ކިލޯ މަސް ދޭށޭ، މިހިރީއޭ އެއް އަހަރު ދުވަހުގެ ފައިސާޔަކީ މަހަށްވާ. އެ 2 ކިލޯ މަސް އޭނައަށް އެވަގުތުގަ ދިނީމާ، އެބޭފުޅާ ވިދާޅުވި، އެ ދައްތަ އިށީނދެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދެއަތްމައްޗަށް ނަގާ އޭނަ ދުޢާ ކުރި. އެ ޞަދަޤާތުގެ ސަބަބުން، އެ ހެޔޮކަމުގެ ސަބަބުން ތިމަންނަޔަށް އެ ޞަދަޤާތް ދިން މީހާޔަށް މި ހެޔޮގެން މިންވަރު ކޮށްދެއްވާތޯ، ރަޙްމަތް ލައްވާތޯ ދުޢާ ކުރި. ދެން ވިދާޅުވި، އެ ދުޢާ ކުރީމާ ތިމަންނައަށް އެ ދުޢާގެ ސަބަބުން ލިބުނު ތަސައްލީ، ހިތްހަމަޖެހުން، ތިމަންނަގެ އެތެރޭގަ ހުރި މި ބަލިކަން ތިމަންނަ ފިލާގެން ގޮއްސި ކަހަލަ އެ ހިތްހަމަޖެހުން އޭނައަށް ލިބުނީ. ހިތުގެ އެހާ ބޮޑު ބައްޔެއްގެ ތަކްލީފު އުފުލަމުން ދިޔަ ހިނދުގަ ވެސް ތިމަންނަ ހިތަށް އެރީ ތިމަންނަގެ އެއްވެސް ބައްޔެއް މިހާރު ނެތޭ. އެ ދަރަޖައަށް ތިމަންނަގެ ހިތް އަސްލު ހަމަޖެހިގެން ދިޔަ. މި ބޭފުޅަކު އައިސް ގޭ ދޮރު ހުޅުވާލިއިރު، ގޭގަ ތިބި މީހުންނަށް ވެސް އެނގިއްޖެ. އޭނާގެ އަންހެން ދަރިފުޅު ބައްދަލުކުރި، ދަންނަވަނީ ބައްޕައޭ ހާދަހާ އުފާވެރި މޫނަކާގެން މިއަދު ތި އައީ. ބައްޕަ ބުނަނީ ތިމަންނަ ހަގީގަތުގަ ވެސް އުފާވެއްޖެ، މިހެން މިހެންނޭ ކަންތައް ވީ. ތިމަންނަ މީނަކު ކޮށްދީމޭ ދައްތަ ތިމަންނަ ހެޔޮ ދުޢާ ކުރީމޭ، ހެޔޮ ދުޢާގެ ތިމަންނަ ހިތްހަމަޖެހުން ލިބިއްޖެ ވަރަށް ބޮޑު. ދެން އެ ދަރިފުޅުވެސް އެކަމަށް ވަރަށް ބޮޑަށް އަސަރުކޮށްފި. އަދި ބައްޕަޔަށް ޝިފާ ދެއްވުން އެދި ދަރިފުޅުވެސް ދުޢާކޮށްފި. މި ބޭފުޅާ ވިދާޅުވަނީ ތިމަންނަ، ޝޭޚް ވިދާޅުވި، އޭނަ ތިމަންނަ ގާތު ކިޔާދިނޭ. އޭނަ ދަތުރުކޮށްފަ މިދިޔައީ އޮޕަރޭޝަން ކުރުމަށްޓަކާ ޑޮކްޓަރަށް، އަނެއްކާ ޑޮކްޓަރުން ގާތު. ގޮސް ޑޮކްޓަރުން އަނެއްކާ އޭނަ ކުރަންޖެހޭ އޮޕަރޭޝަނާ އެއްޗިހި ޓެސްޓުތަކާ އެއްޗިހި ހަދާފަ. އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ޓެސްޓު ތަކުރާރުކޮށްފި. ތިންވަނަ ފަހަރަށް ޓެސްޓު ތަކުރާރުކޮށްފަ، އެމީހުންނަށް އައީ ވަރަށް ކުއްލި ހައިރާންކަމެއް. ކުރީގަ އެމީހުން ޓެސްޓުތަކުން ދައްކާ ކަށަވަރު ރިޕޯޓު އެހެން ގޮތަކަށް މި ނަތީޖާ އަންނަން ފެށި. އައިމަ އެމީހާ ގާތުގަ މި ސުވާލު ކުރަނީ، ކިހިނެއްތޯ ހެދީ؟ ކީއްތޯ ކުރީ؟ ބުނީ ތިމަންނަ އެއްވެސް ކަމެއް ނުކުރަމޭ. ތިމަންނަ ކުރި ކަމަކީ މިއޭ. ޙާޖަތަށް ޖެހިފާ މީހަކަށް ތިމަންނަ މިކަން ކޮށްދިނީމަ، އޭނަ ތިމަންޓަކާ ކުރި ހެޔޮ ދުޢާއެއް، އެނޫން އެއްވެސް އެއްޗެއް ތިމަންނަގެ ނޯންނާނެ. އެއްވެސް ކަހަލަ ފަރުވާއެއް ތިމަން ނުކުރަމޭ. ޑޮކްޓަރުން މި އޭނަ މައުލޫމާތު ދެނީ، އޭނަގެ އެ ހިތުގެ ތެރޭގަ މައްސަލަ ޖެހިފާވާ އެ ނާރު މިހާރު ބަރާބަރަށް ފުރިހަމަކަމާ، ކުރަންޖެހޭ އެއްވެސް އޮޕަރޭޝަނެއް ނެތްކަމާ، އޭނަ ހުރީ އެއްކޮށް މިހާރު ބަރާބަރުވެފާކަމަށް. އައްލާހު އަކްބަރު. މީ ހަގީގީ ހާދިސާތައް. ޞަދަޤާތަކީ ބަލިތަކަށް ޝިފާ ހޯދުމުގަ ވަރަށް ވަރުގަދަ ބާރެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަނީ، "داووا مرضاكم بالصدقة." ތިބާމީހުންގެ ދަރިން، ތިބާމީހުންގެ ބަލިތަކަށް ޝިފާ ހޯދުމަށްޓަކާ ޞަދަޤާތުން ފަރުވާ ކުރާށި. ޞަދަޤާތުން ފަރުވާ ކުރާށި. ޞަދަޤާތަކީ ޝިފާގެ ސަބަބެއް އެއީ. މާއްދީ ގޮތުން އަޅުގަނޑުމެން ޑޮކްޓަރަށް ދައްކާ ބޭސް ކެއުމުގެ އިތުރުން، އަޅުގަނޑުމެންގެ ބަލިތަކަށް ޝިފާ ދެއްވާތޯ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ވަޖޫހުފުޅު އަދާގެން ޞަދަޤާ ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. މި ޢަބްދުﷲ މުބާރަކް ރަޙިމަހުﷲގެ އަރިހަށް މީހަކު އައިސް، އޭނާގެ ކަކުލުގަ މި ލޭމަނާ ނުވާ އަބަދު ފާދިޔަލާ މި ފާރުގަނޑެއް ހުންނާތީ އެކަމާ ބެހޭ ގޮތުން ޝިފާއަކަށް އެދި ކިހިނެއްތޯ މިކަން ހަދާނީ ސުވާލު ކުރީމަ، އެކަލޭގެފާނު މި ޖަވާބު ދެއްވަނީ، މިވެނި ސަރަހައްދަކީ ވަރަށް ފަޤީރުން އުޅޭ ސަރަހައްދެކޭ، މީހުން ފެންބޯނެ ވަޅަކާ އެއްޗިހި ހުންނަ ތަނެއް ނޫނޭ. އެތަނަށް ގޮސް އެތަނުގަ ފެންވަޅެއް ކޮންނާށޭ. ކޮނެފަ އެމީހުންނަށް ފެން ލިބޭނެ ގޮތް ހަދާދޭށޭ. އޭރުން އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އެ ފެނުގެ ސަބަބުން އެތަނުގަ ފެން އާރަށްދެވި މީސްތަކުން އެ ފެން ބޭނުން ކުރަން ފެށީމަ، ކަލޭ ކަކުލުގަ ތިހިރަ މި ފާރުގަނޑު ފަސޭހަވެ ތިތާ ލޭމަނާވެގެން ހިނގާދާނެ. އޭނަ ގޮސް ހަމަ މި ޢަބްދުﷲ މުބާރަކް ވިދާޅުވި ސަހަރަށް ގޮސް، އެތަނުގެ ފަޤީރުންނަށް ފެންވަޅެއް ކޮނެދީ، އެމީހުންނަށް އެ ހެޔޮ ފޯރުކޮށްދިން ހިސާބުން ފެށިގެން، އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އޭނާގެ މި އެ ބައްޔަށް ޝިފާ ދެއްވި. މިކަހަލަ ބައިވަރު ވާހަކަތައް އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ތިބި މީސްމީހުންގެ ތަޖުރިބާ ހިއްސާކޮށްލިޔަސް ހަމަ އަޖައިބުވާ ކަހަލަ ކަންކަން ތިބޭފުޅުން އިޙްސާސް ކުރެވޭނެ. އެ ޞަދަޤާތުގެ ސަބަބުން. ޞަދަޤާތް އެއީ ބަލިތަކަށް ޝިފާ ހޯދުމަށްޓަކާ ވަރަށް ތަފާތު ޢިލާޖެއް. ޑޮކްޓަރުން ރަނގަޅު ނުވާނެކަމަށް ބުނެފާ ކިތަންމެ ބަލިތަކެއް، އުއްމީދު ކަނޑާލާފަ ހުރި ކިތަންމެ ޙާލަތްތަކެއް، ތިމާގެ މުސްލިމް އަޚާއަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ސަބަބުން އަދި އެވަގުތުގަ އޭނާ އެ ކުރާ ދުޢާއަކީ ހަމަ ހަގީގަތުގަ އިޚްލާޞްތެރި ދުޢާއެއްކަމުގަ ވާނެ. އޭނާ ދުޢާ ކުރިޔަސް ނުކުރިޔަސް، ﷲ އަށްޓަކާ ކުރާ ޞަދަޤާތަކީ ބަލިން ޝިފާ ލިބުމުގަ ހަގީގަތުގަ ވަރަށް މަތިވެރި ވަސީލަތެއް. އެހެންވީމަ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން ކުރިމަތީގަ މިދެންނެވި ކަހަލަ ތަފާތު ބަލިތަކާ މުޞީބާތްތައް އިންސާނުން މި ތަޙައްމަލު ކުރަމުންދާ އިރުގަ ވެސް، އަޅުގަނޑުމެންނަށް ހަމަ ބައެއް ބޭފުޅުންގެ ވިސްނުމާ ފިކުރާ ޚިޔާލަށް ވެސް ނާންނަ ކަމެއް މި ޞަދަޤާތް ކުރުމަކީ. އެހެންނަމަ ޞަދަޤާތަކީ ބަލިތަކުން ޝިފާ ލިބުމުގަ ވަރަށް ވަރުގަދަ ވަސީލަތެއް. މުދަލަށް ލިބޭ ރައްކާތެރިކަމެއް ޞަދަޤާތެއް. އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން މުދަލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހަވާލު ކުރާފަ އެއްޗެއް. އަޅުގަނޑުމެން އަތުގަ ބަހައްޓާފަ އެއްޗެއް. އެއިން އެކަލާނގެ ރުއްސަވާ ވޮޑިގެންވާ ގޮތުގަ އަޅުގަނޑުމެން ހޭދަ ކުރުމަށް. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހޭދަ ކުރުމަށް އަޅުގަނޑުމެންނަށް އަންގަވާފަ ހުރި އާޔަތްތަކުގަ މުޅިންވެސް އަންގަވާފަ ހުރީ ތިމަން ރަސްކަލާނގެ ދެއްވި ތަކެތިން ހޭދަ ކުރާށޭ. وأنفقوا مما رزقناكم. ތިމަން ރަސްކަލާނގެ ދެއްވި ތަކެތިން ހޭދަ ކުރާށޭ. އަޅުގަނޑުމެން އަތުގަ ނެތް އަޅުގަނޑުމެން އަމިއްލައަށް ހޯދި އެއްވެސް އެއްޗެއް. އަޅުގަނޑުމެން އަތުގަ ހުރި ހުރިހާ މުދަލަކީ ﷲ ދެއްވި އެތި. މީހަކު މީހަކަށް އެއްޗެއް ދީފަ، އޭތި އެހެން މީހަކަށް ދޭށޭ ބުނީމަ، އޭނައަކަށް ހައްގެއް ނޯންނާނެ ހިފަހައްޓަން ހުންނާކަށެއް. އޭނަ ހިފަހައްޓަން އެ ހުންނަނީ، އޭނަޔަށް މި ދިން ފަރާތް ހަނދާން ނެތުނީމަ. އޭނަޔަށް މީތި ލިބުނީމަ، މީހަކު އޭނަޔަށް އެއްޗެއް ދިނީމަ، އޭނަ މި ހިތަށް އަރަނީ މީ މީހަކު ދިން އެއްޗެއް ނޫނޭ، ތިމަން އަމިއްލައަށް ހޯދި އެއްޗެކޭ. އެހިސާބުން ފެށިގެން އޭނަ ހިފަހައްޓަން. އެކަމަކު މީ ފަރާތަކުން ތިމަންނަ ދެއްވި އެއްޗެއްކަމާ، ދެއްވި ފަރާތުން އެބަ އަންގަވާ ކަން މި އެހެން މީހުންނަށް ދޭން، އެހެން މީހުންނަށް ޚަރަދު ކުރަން، މި ޞަދަޤާތް ކުރަން އަމުރު ކުރައްވާކަން އޭނަ ގަބޫލު ކުރާ ކަމުގަ ވާނަމަ، ދެއްވި ފަރާތުން އެ އަންގާ އެންގުމަކަށް އޭނަ ނުކިޔަމަންތެރި ނުވާނެ. އެހެން މުދަލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ އެއްޗެއް. އެ މުދަލުން އަޅުގަނޑުމެން ހޭދަ ކުރުމަށްޓަކާ، އެ މުދަލުން ހެޔޮ ކަންތައްތައް ކުރުމަށްޓަކާ، އެއީ އެކަލާނގެ ހަވާލު ކުރާފަ އަމާނާތެއް. وأنفقوا مما جعلكم مستخلفين فيه. ތިބާމީހުންނަށް ހަވާލު ކުރެވިފައިވާ ﷲ ގެ މުދަލުން ތިބާމީހުން ހޭދަ ކުރާށޭ. މުޅިންވެސް ޤުރުއާނުގަ ހޭދަ ކުރަން އަންގާފަ އޮތީ އެކަލާނގެ ދެއްވި މުދަލުގެ ވާހަކަ. މުދަލަކީ އެކަލާނގެ ދެއްވި އެއްޗެއްކަން ހަނދާން ކޮށްދެއްވާފަ އެ މުދަލުން ޚަރަދު ކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އޮތީ. އެހެން އެ ޚަރަދު ކުރީމާ، އެ ހޭދަ ކުރީމާ، މީސްތަކުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނީމަ، ﷲ އެ މުދާ އޭނައަށްޓަކާ ރައްކާތެރިކޮށްދެއްވާނެ. އޭނަ އެ މުދަލުން އެހީތެރިކަން ފޯރުކޮށް ނުދޭ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މުދާ އޭނާ އަތުން ނަންގަވާނެ، ނަންގަވާފަ އެހެން ފަރާތަކަށް އެކަލާނގެ އެ މުދާ ދެއްވާނެ. މުދާ މީހަކު އަތުގަ ހުއްޓަސް، އެ މުދަލުގެ ބަރަކާތްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެތި ކުރައްވާނެ. އެ މުދަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުގަ ހޭދަ ނުކުރާ ކަމުގަ ވެއްޖާމަ، ޚަރަދު ނުކުރާ ކަމުގަ ވެއްޖާމަ. އެހެންވީމަ ހޭދަކުރުން މަގުތައް އެއީ އެންމެ ހެޔޮކަމުގެ މަގުތަކަކީ. ހޭދަކުރުން މަޙްރޫމްވުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ބަދުނަސީބުކަން. ޙަކީމް ބިން ޙިޒާމް ރަޙިމަހުﷲ ﷲ ތަޢާލާ ވިދާޅުވެފަވަނީ، ما أصبحت وليس على بابي صاحب حاجة إلا علمت أنها من المصائب. ތިމަންނަ ހެނދުނު ވާއިރުގަ، ތިމަންނަގެ ގޭގެ ދޮރުގަ މި ޙާޖަތެއް ފުއްދަން ޖެހިފައިވާ މީހަކު މި ހުރުމަކީ ބަދުނަސީބު ކަމުގައި ތިމަންނަ ދެކެނީ. މާނަޔަކީ، ތިމަންނަ ގާތަށް މީހަކު ޙާޖަތެއް އައިސް، އެކަން ނުފުއްދިފަ ހުރުމަކީ ތިމަންނައަށް ކުރިމަތިވާ މުޞީބާތެއް ކަމުގައި ތިމަންނަ ދެކެނީ. އޭގެ މާނަޔަކީ ތިމަންނަ ކުރަން ޖެހިފަ އޮތް، ނުކުރެވި އޮތް ކަމެއް ގޮތުގަ އެކަން ދެކެވަޑައިގަންނަވާނެ. އެއީ އަދި އެފަދަ ކަމެއް ނުކުރެވޭ ގޮތަށް މެދުވެރިވުމަކީ ވެސް އެއީ މި ނުބައި ކަމެއް ގޮތުގަ އެބޭފުޅުން ދެކެވަޑައިގަންނަވާނެ. އެހެންވީމަ މީހުންގެ ޙާޖަތްތައް ފުއްދާ ދިނުމަށްޓަކާ އެމީހުން ދުނިޔޭގަ އުޅެފަވަނީ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހުމާ ވިދާޅުވަނީ، ثلاثة لا أكافئهم. ތިން މީހެއްވޭ ތިމަންނައަށް އެމީހެއްގެ ހެޔޮކަމުގެ ބަދަލު ނުދެވޭނެ. އެކެއްގެ ގޮތުގަ ވިދާޅުވަނީ، رجل بدأني بالسلام. ތިމަންނައަށް އިސްވެ ސަލާން ގޮވައިފި މީހާ. ورجل وسع لي في المجلس، މަޖިލީހެއްގަ ތިމަންނަ ޖާގަ ދިން މީހާ. ورجل اغبرت قدماه في المشي إلي إرادة التسليم، މީހަކު ތިމަންނައަށް ސަލާން ކުރުމަށްޓަކާ، މާނައަކީ ތިމަންނައާ ބައްދަލު ކުރުމަށްޓަކާ ހިނގާފަ އައި މީހާ، މާނައަކީ އޭނަގެ ތަކްލީފު އުފުލައިގެން ދަތުރެއްކޮށްފަ ތިމަންނައަށް ސަލާން ކުރުމަށް، ތިމަންނައާ ބައްދަލު ކުރުމަށްޓަކާ އައި މީހާ. فأما الرابع، ހަތަރުވަނަ މީހާ ދަންނަ، فلا يكافئه عني إلا الله. ހަތަރުވަނަ މީހާގެ ދަންނަ، އޭނާގެ ފަރާތުން ބަދަލު، އޭނަޔަށްޓަކާ ތިމަންނަގެ ފަރާތުން ބަދަލު ނުދެއްވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެނުވީ. އެ މާނައަކީ އިންސާނަކަށް ދެވޭނެ ބަދަލެއް ނޫނޭ ތިމަންނަޔަށްޓަކާ އޭނާ ވެދިން އިޙްސާންތެރިކަމަކީ. ހަތަރުވަނަ ކަމެއްކަމުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެނުވީ އެ ބަދަލު ނުދެވޭ ދަރަޖައަށް ކަންތައް ބަޔާން ކުރައްވާ އެކަލޭގެފާނު ވިދާޅުވަނީ، رجل نزل به أمر فبات ليلته يفكر بمن ينزله ثم رآني أهلا لحاجته فأنزلها بي. މީހަކަށް ދިމާވި މުޞީބާތެއް ދިމާވެގެން އެ މުޞީބާ މީހަކަށް ދިމާވި ޙާޖަތެއް ފުއްދުމަށްޓަކާ، އެހީތެރިކަމެއް ހޯދުމަށްޓަކާ، ކަމެއް ދިމާވެގެން، ކާކު ކާރިއަށްތޯ މި ޙާޖަތެއް ފުއްދުމަށްޓަކާ ތިމަންނަ ދާނީ؟ ކާކު ކާރިއަށްތޯ ތިމަންނަ ގޮސް މި ވާހަކަ ދައްކާނީ؟ މިހެން ވިސްނާ ފިކުރު ކުރުމަށްފަހުގަ، ތިމަންނަގެ ގާތަށް އޭނަ އައި މީހާ. އޭގެ މާނަޔަކީ އޭނާގެ ސިކުނޑީގަ އެވެނި މީހަކު، މިވެނި މީހަކު، އެވެނި މީހަކު، މިވެނި މީހަކު ވިސްނާ ފިކުރު ކުރުމަށްފަހުގަ ވެސް، މިކަން ފުއްދާދޭނީ ޢަބްދުﷲ ބުނު ޢައްބާސް ކާރި ގޮސްގެންނޭ ކިޔާފަ. އެގޮތަށް ތިމަން ކަލޭގެފާނު ގާތަށް އެކަން ފުއްދުމަށްޓަކާ އެ އައި މީހާ، އެމީހާ އެ ކޮށްދިން އިޙްސާންތެރިކަމަށް، އެމީހާ ތިމަންނަށްޓަކާ އެ ހުޅުވާދިން ހެޔޮކަމުގެ ދޮރުތަކުގެ ބަދަލު ތިމަންނަޔަކަށް ނޫނޭ ދެވޭނީ، އޭގެ ބަދަލު ދެއްވޭނެ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އެބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ، މީހަކު އެމީހެއް ގާތަށް ޙާޖަތެއް ފުއްދުމަށްޓަކާ، މި ކަމެއް އެދުމަށްޓަކާ އައުން އެއީ، އެމީހަކު އަނެކާ ގެނެސްދޭ ހެޔޮކަމެއްކަމުގަ. އެއީ މި ދޭ މީހާ ކުރާ ހެޔޮކަމަކަށް ނޫން. ތިމަންނައަށް ޙާޖަތެއް ފުއްދުމަށްޓަކާ މީހަކު އަންނަ އައުން އެއީ ތިމަންނައަށް ލިބޭ ހެޔޮކަމުގެ މަގެއް ގޮތުގަ. ހަމަ އެހެންމެ މީގަ ނުކުތާ ވިސްނާންޖެހޭ ނުކުތާއެއް އެއީ، ޝައްކެއް ނެތް، ފަޤީރުން ނިކަމެތިން އެމީހުންގެ ޙާޖަތްތައް ފުއްދުމަށްޓަކާ މީހުން އެމީހުންގެ ސިކުނޑީގަ މިވެނި މީހަކު އެވެނި މީހަކު އަނބުރަމުން ގޮސް، މިވެނި މީހެކޭ ކިޔާ ކަނޑައަޅާނީ ވެސް އެމީހަކާ މެދުގަ ފަޤީރުންގެ ތެރޭގަ، އޭނަޔަކީ ތިމަންނައަށް އެބާވަތު ކަންކަމުން އެހީތެރިވާނެ މީހެއްކަން ޤަބޫލު ކުރެވިފަ އޮންނާތީ. އެހެންވީމަ، ތިމާގެ ގާތަށް ކަމަކާގެން އެދިގެން އަންނަ އައުން އެއީ، ތިމާޔަށް އޭގެ ބަދަލު ދޭ ވަރަށްވުރެ މާ ހެޔޮކަމެއް އޭނަ ތިބާއަށްޓަކާ އެ ކޮށްދެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ބަދަލު ތިބާގެ ފަރާތުން ދެއްވާނެ. އަޅުގަނޑުމެން މި ނިންމާލުމުގެ ކުރީގަ، އަޅުގަނޑުމެން ތެރޭގަ މަޝްހޫރު ބޭފުޅެއް އިސްލާމީ ތާރީޚުގަ ޒައިނުލް ޢާބިދީން އިބްނު ޙުސައިން އިބްނު ޢަލީ ރަޟިޔަﷲ ޢަންހު. ޒައިނުލް ޢާބިދީންގެ ގޮތުގަ މަޝްހޫރުވެފަ ބޭފުޅާގެ ނަންފުޅަކީ ޢަލީ. އެއީ މި ޢަލީގެފާނުގެ ދަރިކަލުން، ޙުސައިނުގެފާނުގެ ދަރިކަލުން ޢަލީ. މި ޢަލީގެފާނުގެ ނަންފުޅެއް ގޮތުގަ މަޝްހޫރުވެފާނެ ޒައިނުލް ޢާބިދީން. ޒައިނުލް ޢާބިދީން އަވަހާރަވެގެން، އެކަލޭގެފާނު ކަފުން ކުރަން، އެކަލޭގެފާނު ކަފުން މި ހިނަވަން ވެގެން، އެކަލޭގެފާނުގެ ފޭރާންކޮޅު ބޭލުއްވިއިރު، އެކަލޭގެފާނު ކޮނޑުފުޅަށް އެއްޗިހި ލައްވާ، އެއްޗިހި އުފުލާ ހުންނަ ކަހަލަ ކުރަ ލާފަ އެކަލޭގެފާނު ކޮނޑުފުޅުގެ އަސަރު ހުރި. އަޅުންހެން އެއްޗިހި ކޮނޑަށްލާގެން އެއްޗިހި އުފުލާ، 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 އެ ކޮނޑުގަ އަސަރު ހުރި ފެންނަން. ކުރަލާފަ. ދެން އެބޭކަލުން ވިސްނާ ވިސްނާ ވެސް މި ވާނުވާއެއް ނޭނގު. އެކަލޭގެފާނަކީ މި ކޮނޑުގަ އެއްޗިހި އުފުލާ އުޅުއްވި ބޭފުޅުން ދުވަހަކުވެސް ނުކެނެ އެކަލޭގެފާނު މި ކޮނޑުގަ އެއްޗިހި އުފުލާ މަސައްކަތް ކުރާތީ އެގޮތަކަށެއް. އެކަލޭގެފާނަކީ އެތައް ސަތޭކަ އަޅުން ގެންގުޅޭ ބޭފުޅެއް، ޚާދިމުން ގެންގުޅުއްވާ ބޭފުޅެއް، ތަނަވަސް ބޭފުޅެއް. އެހެން އެކަލޭގެފާނު މީހުންނަށް އުޖޫރައެއް މަސައްކަތް ކޮށްދޭން ކޮނޑުގަ އެއްޗިހި އުފުލުމުގެ ހާޖަތެއް ނުވެސް ނެތް. އެހެން އެބޭފުޅުން ނުވިސްނުން ކީއްވެގެންކަން. ކޮންމެއަކަސް އެކަލޭގެފާނު ހިނަވާ ކަފުންކޮށްފަ ވަޅުލާފަ. ވަޅުލީމާ މަދީނާގެ 100 ގެޔަށް، މަދީނާގެ 100 ހުވަފެން އަނބިން އަންހެނުންގެ ގޭގެއަށް ލިބެމުން ދިޔަ އެހީތެރިކަން ކެނޑިއްޖެ. ކޮންމެ ރެޔަކުވެސް އެމީހުންގެ ހެނދުނު ހޭލާއިރު ގޭ ދޮރުމަތީގަ އެބަ ހުރޭ އެމީހުން ގޭ ކާނެ ސާމާނު ގެނެސްދީފަ. ގޭ ކައްކާނެ ސާމާނު ގޭ ދޮރުމަތީގަ ބަހައްޓައިފަ ހުރޭ. އެކަން ކުރަނީ ކާކުކަމެއް އެއްވެސް މީހަކަށް ނޭނގެ. އެކަން ހިނގާ މަދީނާގެ ތެރޭގަ. އެހެންނަމަވެސް ޒައިނުލް ޢާބިދީން ރަޟިޔަﷲ ތަޢާލާ ޢަންހު މި އަވަހާރަވުމުން އެ އެހީތެރިކަން ކެނޑިގެން ހިނގައްޖެ. އެއްކަލަ ގޭގެއަށް ލިބެމުން ދިޔަ އެހީތެރިކަން ކެނޑިގެން ދިޔާމަ މީހުންނަށް އެނގުނީ މީ ޒައިނުލް ޢާބިދީން ކުރަމުން ގެންދެވި ކަމެއްކަން. އެހިސާބުން ފެށިގެން މީހުންނަށް އެނގުނީ އެކަލޭގެފާނު ރޭގަނޑު ގަޑީގަ އެކަލޭގެފާނު ކޮނޑުފުޅުމަތީގެ ހުރިހާ ކާނާއެއް ގޭގެއަށް އުފުލާތީ އެކަލޭގެފާނުގެ ކޮނޑުފުޅުމަތީގަ އެ ކުރަލާފަ ހުރީކަން. އެހާ ސިއްރިއްޔާތުގަ މީސްތަކުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެމުން ގެންދެވި ބޭފުޅެއް ޒައިނުލް ޢާބިދީނަކީ. މީ އެބޭފުޅުން އަޅުގަނޑުމެންނަށް ދައްކާފައި ނަމޫނާއެއް. އެހެން އަޅުގަނޑުމެން އުޅެންވީ އަޅުގަނޑުމެންނަށްޓަކައެއް ނޫން. އަޅުގަނޑުމެން އުޅެންވީ އެހެން އިންސާނުންނަށްޓަކާ ދުނިޔޭގެ އެހެން މީހުންނަށް ހެޔޮ ފޯރުކޮށްދޭންވީ. ލޮބުވެތި އިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރީގަ ބަރަކާތްތެރި ރަމަޟާން މަސް ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑުމެންނާ ބައްދަލުކުރާ އާންމު ހާލަތްތަކުގަވެސް އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނައިން ހިނގާ ކަމެއް މީ. މީސްތަކުންގެ ޒަރޫރީ ބޭނުންތަކަށް ހޯދަން ޖެހޭ ތަކެތީގެ އަގު ކުއްލިއަކަށް ރަމަޟާން މަސް އައިމަ ބާޒާރުތަކުގަ އުފުލުން. ފިޔާގެ އަގު އުފުލޭ، އަލުވީގެ އަގު އުފުލޭ، ބިހުގެ އަގު އުފުލޭ. މިހެން ގޮސް އިންސާނުން ރަމަޟާން މަހަށް ބޭނުންވާ ހުރިހާ ބާވަތެއްގެ އަގު ކުއްލިއަކަށް އަރާންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނޭ ރަމަޟާން މަސް އައިމަ. ކުރިން އަޅުގަނޑު މި ދެންނެވި ރަމަޟާން މަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދީލަތި ވަޑައިގަންނަވައި ހުރިހާ ތަކެއްޗެއް އެކަލޭގެފާނު ދީލަތިކަން ފޯރާ ވަރަށް. އެހެންވީމަ ރަމަޟާން މަހަކީ އަގުބޮޑު ކުރުމުގެ މައްސަރެއް ނޫން. ރަމަޟާން މަހަކީ އަޅުގަނޑުމެން މީސްތަކުންގެ މުދަލުން އަޅުގަނޑުމެން ވިޔަފާރި މި ކުރީ، އަޅުގަނޑުމެން ލިބިފާ މުއްސަނދިކަމަކީ އެ ފަޤީރު ނިކަމެތިން އެމީހުން އަޅުގަނޑުމެން ގާތުން އެއްޗިހި ގަނެގެން ހޯދާފަ ހުރި ލާރި މި. އެވަގުތަކީ އަޅުގަނޑުމެން ދީލަތިވާން ވަގުތު. ރަމަޟާން މަހަކީ އަޅުގަނޑުމެން ހޭދަކުރަން ވަގުތު. ޚާއްޞަކޮށް މިފަދަ އިޤްތިޞާދީ ދަތިކަމެއް އަޅުގަނޑުމެންގެ މުސްލިމުން އަޚުންނަށް، އުޚްތުންނަށް އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގަ ކުރިމަތިވެފަ އޮތް ޒަމާނުގަ، ކުރިމަތިވެފަ ދުވަހުގަ މި ވަގުތަކީ އަޅުގަނޑުމެން ހޭދަކުރަން ވަގުތު. މި ވަގުތުގަ މި ޙާޖަތުގެ ދަނޑިވަޅުގަ އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށް ނުދީ، އެމީހުންގެ ޙާލަތު ނުބަލާ، ކޮން ޙާލަތެއްގަތޯ އަޅުގަނޑުމެން އެމީހުންގެ ޙާލަތު ބަލާނީ؟ ކޮން ދުވަހެއްގަތޯ އަޅުގަނޑުމެން އެމީހުންނަށް އަޅާލާނީ؟ އެހެންވީމަ، ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ބަރަކާތްތެރި ރަމަޟާން މަހުގަ އިތުރަށް އަޅުގަނޑުމެން ދީލަތިވާންވީ. ހަމަ އަޅުގަނޑުމެން އަތުން ފައިސާއެއް ނަގާފަ ނުދެވުނަސް، އަޅުގަނޑުމެން ވިއްކާ މުދަލެއްގެ އަގު އަޅުގަނޑުމެންނަށް ދަށްކޮށްލެވިދާނެ. އެވެސް ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ޞަދަޤާތެއް ކަމުގަ ވެގެންދާނެ. އެވަރު ނުކުރެވޭ މީހާ އެންމެ ކުޑަވެގެން އެ ބޮޑުނުކޮށް ވެސް ހިފެހެއްޓިދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށްދޭން ބަރަކާތްތެރި ރަމަޟާން މަހަށް އަދި ޚާއްޞަކޮށް މިފަދަ އަޅުގަނޑުމެންނަށް މިފަދަ ޙާޖަތެއް ހުރިހާ އެންމެންނަށް މުޅި ދުނިޔެ ކުރިމަތިވެފައިވާ އިޤްތިޞާދީ ކާރިސާއަކަށް ދުނިޔެ ކުރިމަތިލަމުންދާ ހިނދުގަ ދަތިކަމުގެ ޙާލަތުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށް، އެ އިލާހު މަގުގަ ހޭދަކޮށްފިކަމުގަވާނަމަ، ތަނަވަސްކަމުގެ ޙާލަތު ﷲ އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވާނެ. އެ ކަލާނގެ އަޅުގަނޑުމެންގެ މުދަލުގަ ބަރަކާތް ލައްވާނެ. އޭރުން އަޅުގަނޑުމެން އެންމެންނަކީ ވަރަށް ބޮޑު އެހީތެރިކަމެއްގަ އެންމެން ހިނިތުންވެގެން، އެންމެންގެ ހިތް އެކަކު އަނެކަކާ މެދުގަ ރަނގަޅުވެގެން، ފަޤީރުންގެ ޞާލިޙް ތަޤްވާވެރި އިޚްލާޞްތެރި ދުޢާ މުއްސަނދިންގެ މުދަލެއް ލިބިގެން، އަޅުގަނޑުމެންގެ މުދަލުގަ ބަރަކާތް ލެއްވިގެން، އެންމެން އެހީތެރިކަމުގަ ފާގަތިކަމުގަ އުޅޭ މުޖްތަމަޢެއްކަމުގަ ވާނެ. އެއީ މުޖްތަމަޢަކީ އެއް ހަށިގަނޑެއްކަމުގަ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޖައްސާފައި މިސާލަކީ އަޅުގަނޑުމެން ވާންވީ އެފަދަ ޞާލިޙް އެހީތެރިވާ އެންމެންގެ ހިތްތަކަށް މި ހިތްހަމަޖެހުމާ ކުލުނާ އުފާވެރިކަން ގެނެސްދިނުމުގަ އެކަކު އަނެކަކަށް އަތުގުޅާލާ އެހީތެރިވާ މުޖްތަމަޢަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، އަޅަމެންގެ ހިތްތައް ޞަދަޤާތަށް ހުޅުވާ ދެއްވާށި، އަދި އަޅަމެންގެ މުދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته. ރޭގަ އަހަރެން ފޮނުވައިފިން ދޯ.